ทางสำนักเทศน์เสียงร่มโพธิ์ทองสองฝั่งโขง ตั้งสำนักงานอยู่ที่วัดบ้านสงเปือย ตำบลยาง อำเภอบรบือ จังหวัดมหาสารคาม ให้มาแสดงธรรมเป็นทำนองสรภัญญกถาวิธี หรือว่าเทศน์แหล่เสียงอีสาน มื้อนี้สินำนิทานเรื่องกรรมทันตา หรือว่าหัวอกตายายหลานไส้ใส่กรรม พ่อใหญ่แม่ใหญ่ มาฝากมาต้อนเด้อ แต่ก่อนอื่นอาตมาภาพสิได้ว่าพระอานิสงส์แห่งการทำบุญสู่ฟังจักหน่อย คากิ่งก้อยข้อมือ เพื่อเป็นเครื่องสรวมรูปจิตใจของคณะท่านเจ้าภาพ ว่าการทำบุญสุนทาน ในการทำบุญอุทิศส่วนบุญส่วนกุศลนั้น จะได้รับพระอานิสงส์จังใดแน่ เพื่อให้คณะท่านเจ้าภาพมีความปลื้มปีติ หรือว่าชื่นอกชื่นใจในการทำบุญ เข้าใจไหมโยม มื้อนี้ทางคณะท่านเจ้าภาพ เพิ่นได้มีการแจกจ่ายข้าวปลาอาหารเลี้ยงแขกเลี้ยงคน แขกไปไทมาผู้มาร่วมการร่วมงาน แล้วก็มีการถวายภัตตาหารเช้าแก่พระสงฆ์องค์ข้าเจ้า ผู้เป็นเนื้อนาบุญ องค์สมเด็จสัมมาสัมพุทธเจ้าของเฮาตรัสเอาไว้ ในปุคคลิกทานมี 14 แบบ 14 หมวด 14 จำพวก พ่อใหญ่แม่ใหญ่ในการทำทาน แต่ในพระสุตตันตปิฎกกล่าวเอาไว้ว่าการให้ข้าวน้ำโภชนะอาหารเป็นทาน ชื่อว่าให้พละกำลังยังอัตภาพให้เป็นไป ให้แก่สรรพสัตว์ทั้งหลาย มีนกหนูปูปีก หมูหมากาไก่ ช้างม้างัวควาย สัตว์เดรัจฉาน ได้รับอานิสงส์ 100 เท่า นี่ ให้แก่ปุถุชนคนธรรมดาที่บ่มีศีลสมบูรณ์ ได้รับอานิสงส์ 1,000 เท่า นี่คืออานิสงส์ที่ทางคณะท่านเจ้าภาพอาจจะได้รับในมื้อนี้วันนี้ พ่อญาติแม่โยม นั่นคือคำรบแรก คำรบที่สองรองลงมา มื้อนี้ทางคณะท่านเจ้าภาพเพิ่นได้กราบอาราธนานิมนต์พระคุณเจ้ามาให้ธรรมะเป็นทาน หรือว่ามาแสดงธรรม องค์สมเด็จสัมมาสัมพุทธเจ้าเพิ่นกล่าวเอาไว้ว่า การให้ธรรมะเลิศกว่าการให้ทุกสิ่ง อรรถกถาจารย์หรือว่าปราชญ์บัณฑิตเพิ่นได้กล่าวเอาไว้ว่า การให้ธรรมะชนะการให้ทั้งปวง เพิ่นอุปมาอุปไมยว่าบุคคลใดไผผู้หนึ่ง มีความเลื่อมใสศรัทธาในทางพระพุทธศาสนา สร้างพระปฏิมากร คือพระพุทธรูปด้วยทองคำแท้ถวายเป็นพุทธบูชา อานิสงส์แห่งการสร้างพระพุทธรูปนั้นมีส่ำใด การให้ธรรมะเป็นทานมีได้ดังเดียวกัน พ่อญาติแม่โยม อานิสงส์เหล่านี้ละตกเป็นของคณะท่านเจ้าภาพสู่ผู้สู่คน ส่วนว่าบุญนั้นสิฮอดคุณบ่ ไกลหรือบ่ ขึ้นอยู่กับคณะท่านเจ้าภาพ เมื่อได้รับบุญมาแล้ว มันสิแผ่ส่วนบุญไปหาลาวหรือบ่เด้อ พ่อญาติแม่โยมเด้อ หากว่าแผ่ไปแล้ว ตกอยู่ในสถานะที่รับได้ก็จะได้รับ หากว่าลาวตกอยู่ในสถานะที่รับบ่ได้ บุญนั้นจะย้อนคืนมาหาเจ้าภาพสู่ผู้สู่คน พ่อญาติแม่โยม เอา บัดนี้อาตมาภาพจะได้สมมุติสมัญญาฉันทานุมัติแจกแบ่งตำแหน่งหน้าที่การแสดงกับพระคุณเจ้า ที่มานำกันทั้งสามรูปสามพระองค์ ว่าท่านมีชื่อเสียงเรียงนามว่าจังใด พำนักพักพิงอยู่ไส แสดงเป็นตัวละครใดในมื้อนี้ พ่อญาติแม่โยม เพื่อให้มันสะดวกสบายแก่พระรูปที่สิเทศน์ แล้วก็ง่ายแก่การจดจำของโยมผู้จะสดับรับฟัง ปุระโต ธัมมะสาสะเน นิสสีนัง สะมะติชฌามิ บัดนี้อาตมาภาพจะได้โยกโยนโอนตำแหน่งแบ่งหน้าที่การแสดงให้กับพระคุณเจ้า ผู้ประดิษฐานณธรรมาสน์เบื้องซ้ายสุดของอาตมาภาพ คือท่านพระอาจารย์พิมพาน้อย ผู้นั่งอยู่ทางพุ้นโยมแม่ นั่นละอาจารย์พิมพาน้อย อ้อยอินกินนาเล ผู้เสียงดีเสียงงาม เสียงไพเสียงนวลเสียงหวาน หวานส่ำมันแก้วบ่ละบือบ่ละแม่ใหญ่ แต่ว่ามื้อนี้บ่ได้มันแก้วมาฝากเด้อพี่น้องเด้อ ฝนเล็ง มันจืด บัดเอามาฝากปฏิว่า อ้าว คือว่ามันแจ๋วบ่ละเบือหวานแท้ บัดเอามาฝากคือจังเจ้าเร็วอยู่ปฏิว่า มันสิเสียชื่อเสียงเพิ่น ก็เลยบ่เอามานำเลย แต่ก็ได้ตั้งแต่พรมเช็ดเท้าตัวมาฝากโยมพ่อโยมแม่ นั่นคือเพิ่นพระอาจารย์พิมพาน้อย มื้อนี้สิเพิ่นรับหน้าที่ผู้เป็นย่าผู้เป็นยาย ชื่อในเรื่องว่ายายบุญเหลือ เป็นหมอเส้นหมอเอ็นประจำหมู่บ้าน พ่อใหญ่แม่ใหญ่เอ้ย หาบีบเส้นบีบเอ็นผู้นั้นผู้นี้ ผู้ใดไปไฮ่ไปนาเสียหญ้าอ้อยหญ้ามันเสียหญ้าคู่คันแทนา หาเกี่ยวหญ้าไม้งัวให้ควาย เอ็นเข่าเปี้ยง เอ็นเข่าตา อันแล้วตานกเข่าตากบตาเขียดหมู่เนี่ย มาบีบนำลาวเซา แต่คันว่าผู้ใดเว้าพื้นลาวลับหลังแม่ใหญ่เอ้ย คันลาวฮู้น่ะ มาบีบนำลาว ลาวบีบให้ปากเบี้ยวดังงาม หมอเส้นก็อันตรายอยู่ดิ นั่นล่ะคือเพิ่นพระอาจารย์พิมพาน้อยเด้อ ให้เพิ่นรับหน้าที่ผู้เป็นย่า ลาวก็มีลูกอยู่สามคน พ่อใหญ่แม่ใหญ่เอ้ย ความเป็นจริงแล้ว แต่ว่าความทุกข์ยากปากหมอง เมื่อลูกเต้าเหล่าหลานเขาใหญ่กล้าหน้าบานขึ้นมา ต่างก็มีครอบมีครัว ไปหากินคนละกำคนละไก ปากกัดตีนถีบไปไผไปมัน พ่อใหญ่แม่ใหญ่เอ้ย ก็เลยได้หลานชายมาให้แม่ย่าเลี้ยง มาให้แม่เลี้ยง ผู้หนึ่งชื่อว่านายก้อนคำ พ่อใหญ่แม่ใหญ่ สมะเยวะหัง อัตตานัง สมะติชามิ ย่นรอยถอยมาถึงพระคุณเจ้า ลูกนั่งตรงกลาง คือสามเณรยิ่งยศสิงห์คำ นี่ เห็นเณรอยู่เด้โยมพ่อ บ่แม่นพระเด้ บ่ แม่รัฐ แม่รัฐอยู่ไสล่ะ แม่รัฐว่า เห็นแม่มันยังมันโหด ลาวกินข้าวแซ่บซื่อๆ หรอกพ่อใหญ่รัฐ เอ้ย ลาวก็ใหญ่กว่าหมู่เนาะ ไปลางหม่องลางบ่อน หลวงพ่อหลวงตากราบมับมับ ผู้ใดว่าแม่นพระอาจารย์ ยกมือไหว้ก็บ่ฟัง มื้อนี้แต่สามเณรยิ่งยศสิงห์คำรับหน้าที่ หลานชายชื่อว่านายก้อนคำเด้อพ่อใหญ่แม่ใหญ่เด้อ นี่ผู้ใดเลี้ยงหลานบ่อยู่บ้านนาสีนวลของเฮานี่พ่อใหญ่ รถบ้านผู้ดี โอ้ย ว่ามันเป็นตาทางคนละบือเนาะ เลี้ยงหลานนี่เนาะ เอ้ย ส่วนอาตมาภาพ ผู้ปัญญาน้อยถอยปัญญาลง ปลงปัญญาไว้ กำลังลำตันพรรณนา แจกแบ่งตำแหน่งหน้าที่การแสดงให้แก่หมู่คู่คณะ คือครูบาแก้วเจริญ ธรรมมุนี คำนักพับเพลง อยู่ทางบ้านบ่อเหล็ก เมืองไชยธานี นครหลวงเวียงจันทน์ สปป.ลาว พ่อใหญ่แม่ใหญ่ ถามมาเมื่อวานนี่ล่ะ เฮ็ดแล้วก็สิเมือ เที่ยวปานทางไปนาเอาโลดก็ยังว่า ซุมื้อนี้มันสะดวกสบายในการเดินทางเนาะ พ่อใหญ่แม่ใหญ่เนาะ ก็นั่งรถ 2-3 ชั่วโมงก็มาฮอดโลดสารคาม เวียงจันทน์ก็ได้ มื้อนี้สิรับหน้าที่ผู้เป็นปู่บักก้อนคำมาพุ้น เอ้อ แม่ใหญ่ก็ได้บักก้อนคำมาฟังเทศน์นำเด้อเนาะ อ๋อ เนาะ เพิ่นว่าผู้เฒ่านี่ ใจดีส่ำบักฝ้าย ใจร้ายส่ำบักตูมเนาะ พ่อใหญ่แม่ใหญ่เนาะ ฮักลูกนั่นฮักแค่ส่ำบักตาล แต่ว่าความฮักหลานนั่นส่ำบักพร้าว เพราะว่าเฒ่ามาแล้ว ความเมตตาอาดูรมันมีหลายกว่าเก่า เลี้ยงลูกเลี้ยงเต้าผิดมา คำบ่ถืกมา ยังกล้าฮ้ายกล้าด่ากล้าตีเนาะ พ่อใหญ่แม่ใหญ่เนาะ แต่ว่าเลี้ยงหลานนี่ติฮักปานแตงแพงปานตา พ่อใหญ่แม่ใหญ่เอ้ย ขนาดว่าพ่อแม่เขาเนี่ย ผู้ให้กำเนิดแท้ๆ สิมาตีมาฆ่าหลานเฮาผู้เลี้ยงเอาไว้ โอ้ย พ่อใหญ่แม่ใหญ่ขึ้นบักโม่บักกู มาฆ่าหลานกูเลยบักว่าเด้ ฮ้าย ลูกเจ้าของหูลูกไปซะเลย นั่นล่ะความฮักพ่อใหญ่แม่ใหญ่เอ้ย เฒ่ามาแล้วมันเมตตาหลายกว่าเก่าซะเด้ แต่ว่ามื้อนี้มาฟังเอา ว่าการเลี้ยงบุตรหลานของหมู่เฮานั้นเลี้ยงแบบใด หลานหมู่เฮาใหญ่กล้าหน้าบานขึ้นมาจั่งสิเป็นคนฮู้ผู้ดี พ่อใหญ่แม่ใหญ่เอ้ย เลี้ยงแบบใด หลานของเฮาใหญ่กล้าหน้าบานขึ้นมาจั่งสิสำเร็จเทเมา เพิ่นว่า เบ้าที่ดี ถึงสิเอาทองปลอมมาหลอมละลายลงไป แกะออกมาก็เป็นรูปพรรณสัณฐานที่ดีที่งาม ถ้าหากว่าเบ้าหลอมนั่นบ่ดี แม่นสิเอาทองคำแท้มาหลอมละลายลงไป แกะออกมารูปพรรณสัณฐานก็ขี้ฮ้ายไท้เปคือเก่า พ่อใหญ่แม่ใหญ่ ลูกหลานสิดีขึ้นกับยุควิธีเลี้ยง มื้อนี้ มาฟังเอาว่าการเลี้ยงหลานทางบรบือ กับทางบ้านนาสีนวล อำเภอชุมแพ จังหวัดขอนแก่นของเฮา สิเป็นคือกันบ่ อ้าว นิมนต์ สอง ข้าตะสร้าง ข้าขอนบน้อมน้อม ทวนเกศเกศา มือ 10 นิ้ว เทียมดำ คันธมาลาน ธูปเทียน ตั้งไต ตาทั้งสองให้จำไว้ ไฟนีออนแยงห่วง พวงดอกดำอยู่เก่า ให้เป็นคู่แม่นแก่นจันทร์ ห่วงทั้งสองเบื้องนั้น เสมอดังเพียร เพียร นอบนอบคุณพระไตรลักษณ์ เลิศวิไลใสเหลื่อม คุณอาจารย์ผู้แต่งแหล่ ให้มาแก่แม่ซอยไข แหล่ที่เพิ่นแต่งไว้ อย่าได้หลายเริ่มลอง คงจังว่าเหลือทำนองให้ว่าไว้ใจกา ข้าจักเชิญมายังอรหันต์ที่เฮียนเราหมดโตแล้วเว้า ให้มาเข้าแม่นใส่เผา ละยามผู้ข้าสิกล่าวเว้า กะให้มวลใส่สวดมนต์ไพลองให้หมอหัวยอมผู้ฟังผู้สุคนวันนี้ นวดสร้างพวง หรือว่านวดสร้างเฒ่า นวดเสกสะกดจิต ขอให้นวดบันดาลดี ภาพมารมนต์มาง มนต์ทะยานมนต์ฟ้า มนต์ลองและมนต์ใส ให้มาบังเหลี่ยมไว้ ให้หายอย่าให้มี การเทศเสียงในมื้อนี้ทุกที ให้สมปองให้เสียงฮ้องไพเราะ สวัสดิ์ลงสลบคืนคุณเมื่อปัตตภีเปิด ให้เพียงแทงเลี้ยงหล่อเพิ่มเข้าไตลมฟ้ามาเข้าว่าซอยสม อีกอย่างหนึ่งก็ได้แม่น้อยนอ พอละนี้ทั้งอีสวน แม่คาราโยม อยากให้สักจงเห็นแจ้งแสดงธรรมวันนี้ ให้ดีกิ่งพ้นผ่านจากตัวโรคบาล รักษาเขตดังดาวมาเฝ้าเป็นซอยเยี่ยม เหตุอย่างนี้เด้อบ่เพียนให้เรื่องสมใจ ขอให้ปัญญาไว้เรื่องไหลปันตุ้มเก่งยอมยิ่งใส่ทางเสีย ผู้มาฟังเดียรดาษญาติโยมฟังอยู่นี่ คุณเจ้าให้เลี้ยงบัง อย่าให้ข้านี้พังสะบันสิ่งแมวใด บนดินไฟอาปอตลอดไป อยู่ด้วยคอยสวยสุดเสีย ทันเดียนไทย สิ่งสา ให้เทียดดีขึ้นนางยงยอม พวกคนอย่าจนเต็ม ตามผู้ใดนั้นดอกนา บางคน มาส่อง จอบห้องกันดี พวนฝันว่าอยากเจอ มาละเด้อ มาถึงแล้ว และเสียงใสๆ เสียงแก้วแก้ว เสียงหวานหวาน เสียงอ่อย ละหนึ่งเดียวในแผ่นดิน แดนสยามโจกโลกฟ้า บ่มีหน้าผู้สิคือ ละคนทั้งหลาย อาจได้ยินแต่เพียงซื่อ กับเสียงปอยทั้งอ่อนแอ คักละแม่ยามเพิ่นฟัง นั่งนอนกะเปิดไว้ ละฟังองค์ใดกะบ่คือ พิมพาน้อย เสียงโอ้ยโอ้ยโอ้ยแล้ว ลายยังว่า วัฒนศิลป์บทแสดงออกท่า ดูเอาหน้าบ่แม่นลำ ละบ่มีไผสิคือซ้ำ ทำนองอ่อนในหมู่คอ ละมาละโนมาพันผู้ ผู้นบมือให้เศร้าไว้ ละผู้อยู่ไกลแซวแซว เว้าฮ้องให้เบาลงจักหน่อย ละหันมาฟังพิมพาหน่อย สิค่อยเว้าให้ม่วนใจ ละแม่ครัวจ้า แม่ครัวจ้า เบิ่งหน้าแม่ครัวผู้ตำบักหุ่งมื้อเช้าบ่รู้ มื้อเว้นเอารถนี่เด้อพ่อ เอารถมื้อเช้านี่ล่ะ ละแม่ครัวจ้า แม่ครัวจ้า ยับเข้ามาใกล้ใกล้ ไผอยากเบิ่งโตเป็นเป็นเนื้อ ละไผอยากเห็น ไผอยากพบ ให้ด่วนมาทางในที่ ละไว้ไว้ตี อย่าลองซา ไว้ไว้หา ไว้ไว้เน่ เข้ามาเลยเด้อ พ่อแม่นั่งตรงกลางเลย พ่อหน้ามาดู หน้ายันหาลืม นี่ละพิมพาน้อย ละที่คนสายจุดจนเจอ ว่าเทศน์ม่วนเฮาเหลือหลาย ละมาละเด้อคุณเอ้ย นักเทศน์ดังมาถึงแล้ว ละขอเชิญเด้อพ่อแม่แก้ว ยับเข้ามา มาล้อมนาง ละมาแต่แม่ มารับฟัง นั่งเบิ่งหน้าอยู่ใกล้ๆ นั่งเบิ่งหน้าอยู่ใกล้ๆ สมใจท่าน ว่าอยากเจอนั้นเถาะนาง แม่นบ่อยู่ มันนั่งมันแน่งบัก นั่งเฝ้าอยู่หั่นละเด้อ ฟ้องเดี๋ยวสิฮู้จักตี นะโม ตัสสะ ภะคะวะ นจบครบสามครา อะภิวันทะนะวานกามพรหมพุทธัญจะ ละองค์ละอีก พระสงฆ์ทรงศีลผู้ฟ้า เพียรตรงแนวรัตนังไตรแก้ว ดูกาสิ่งศักดิ์สิทธิ์ นิ้วของผู้ข้า ประนมน้อมกระแนบนาน มื้อนี้ข้าพเจ้า สิได้เล่านิทานก่อนละนำคำสอนพระสัทธา ศาสดาพระองค์นำได้แก่ธรรมที่เรียนแล้ว มาเป็นแนวเผยแผ่ให้พ่อแม่ญาติพี่น้องผู้ข้าของเจ้าบ่วงกรรม ธรรมพระองค์สุดลึกล้ำ อยากสิกาลพรรณนา ผู้ปัญญามหาศาล จังวิจารณ์เห็นแจ้ง สามารถแจ้งไขศีล ศาสนีแจ้งกันจาง ผู้ปัญญาเบาบาง เช่นนั้นข้าพเจ้า สิบกพร่องเจ้าของแต่ จึงได้คารวะแก้ว ขมาโทษพระจอมไตร และขออภัยอโหสิ บาปบิดอย่ามากลัว กะจังว่าความมองมัว ในใจให้สิ้นสวง สิ่งทั้งปวงให้โล่งแจ้ง แสดงได้ดังประสงค์ แสงพระธรรม ให้คุ้มมอง ตั้งใจโมมาชุน จงเห็นผลพอใจละ ได้ละเบือเลื่อนลำ ถือพระธรรมใส่เรื่อง ประคองตัวละตามนี้ เหตุมานิงอ่อนให้หายเสียง แล้วเสินใส่คำผู้ข้าวางไว้ ให้สมเจตนาหมายคติหลายคำก่อน ให้มอนในกระใจกวง สิ่งขัดขวางอย่ามาของสมอง ให้ไหลเรือนเหมือนดังบ่เจ้าฟ้า ฟ้าประทานให้ เยอะถวายนำดอกนาสันทา สุขเสมอมัน เสมอมันเครือไม้ สุขสวัสดิ์เด้อแม่ใหญ่ สุขสบายพวกพี่น้อง ผู้แลจ้องเบิ่งกระผม สำนักเทศน์เสียงร่มโพธิ์ทอง สองฝั่งโขง ชื่อเสียงดังอยู่ต้มต้ม ไผกะจ่มว่าอยากเจอ มาละเด้อ ได้มาพบประสบกันแล้วเด้เน่ เอาเชิญเลย เข้ามาพี้ เข้ามาพี้ เข้ามาเบิ่ง คิดอยากพ้อ มานานเหิง โอกาสดีมาถึง เข้ามาแม่ อีแม่เอ้ย ผู้ฟังเอ๋ย ในมื้อนี้เป็นมื้อดี ยามก็ได้มหาชัยสิทธิเดช พระผู้เทศน์ถืกมื้อว่าง ทางโยมเจ้าจึงนิมนต์ มามื้อนี้ขอเสนอพวกแม่ส้นตามเข้าเรื่องนิทานธรรม เรื่องกำทันตา หรือว่าหัวอกตายายหลานชายใส่กำเด้อ พ่อแม่โยมมารับชมรับฟังได้ ฟังไปหากสิฮู้ ฟังดูหากสิออก ฟังจนจบพบบังออ อย่ารอช้า มารับฟังพี่น้องเอ้ย ชีวิตคนเราก็เท่านี้ จนหรือมีคนเราก็เท่านั้น วาสนาคนเราไม่เท่ากัน อันความตายเท่านั้นที่เท่าเทียม กล่าวถึงยายจะล่าเต่าได้นำเอาหลานน้อยอ่อน เข้ามานอนเป็นลูกเต้า พอได้เว้าเป็นกล่าวจา หลานข้อยเป็นกำพร้า แต่พ่อแม่พัดยังเหมิดพี่น้องเอ้ย ให้กำเนิดเหล่านี้หายไปอยู่แก่ละคนกำ จักแม่นทำจักแม่นสร้างกรรมนี้ยัง แต่ชาติก่อนดอกแม่ทุ่มแม่ทุ่มเอ้ย คิดมาแล้วโลดสะออน สิ้นชะตากำพร้า อีดูหน้าโตหมอ โอ้ย พ่อใหญ่แม่ใหญ่เอ้ย ชีวิตผู้ข้าจะแม่นทุกข์ยากปากหมองเนาะยายเอ้ย อยู่กับผัวสองคน กะไคแน่อยู่แม่ยายตุ้มเอ้ย ว่าผู้ข้านี่เอาผัวถืกผู้ชายกะยังว่า เฮ้อ เป็นไงว่าผัวถืกผู้ชายติ เว้าเรื่องจักร เว้าเรื่องสาร เว้าเรื่องหาปู เว้าเรื่องหาปลา ยกให้ลาวเหมิดแม่ใหญ่ ไปสองสาม ไปชั่วโมงครึ่งหรือน้ำครึ่งชั่วโมงก็ได้มาเต็มของเต็มโอเต็มตรงเต็มตาแต่แม่ยาย อัน ลูกชายกับลูกใภ้ กะช่วงชมส่ำนี้เนาะยายเนาะ กะปากกัดตีนถีบเนาะ ก็เลยย่ากะบาดสิเอาหลานน้อยมาฝากไว้เด้อย่าเด้อ เลี้ยงให้กะบาดได้ปะนะว่า บางทีก็เลยเอาหลานน้อยมาเลี้ยงเดี๋ยวนี้ได้ 6-7 ปีแล้วล่ะแม่ยาย ชื่อว่าบักก้อนคำ นอนมาจังได้ตื่นดอกยาย สวยเพียงไงพุ่นล่ะ บ่าย 3 ครึ่งก็จังตื่น แต่เดี๋ยวเวลาของเขาแม่ยาย แต่ว่ามื้อคืนเขาเฮ็ดงานเด้อปะ ผัวผู้ข้ามื้อนี้จะมันไปหาอยู่หาอยากกับเด้ ตื่นนั่นมาสิบ่ปะ สิลวกผักตำแจ่วไปใส่เหล้าเบิ่งกันนะ ถ้าเรามาพอได้กิน อันใส่แรงใส่ง่ายใส่ง่าย กล่าวถึงตาสะลาเฒ่า มาหาเอาแนวอยาก โพดหายากเอากระดอก บ่พอได้สิใส่งาน ยามหลังใดก็บ่ได้เป็น ไม่หลายบ่มีหยัง เปิดกระพังทั้งกลางด่าง จักแม่นหยังบ่มีได้ นี่ก็จนจะง่ายแล้ว บ่มีแววสิพ้อผ่าน แม่ใหญ่เอ้ย มื้อนี้โชคบ่หมาน ได้แต่ปลาซิวน้อย สิเมือก้อยเบิ่งก่อนนา โอ้ย หาอยู่หายากจะแม่นลำบากยากคักซะซุมื้อนี่ พ่อใหญ่แม่ใหญ่เอ้ย สิไปตึกสอนย้อนแหนำหัวไฮ่ไปนาคน คือสมัยตะกี้ตะก่อนละบ่ได้ซะแล้ว ไฮ่นาฝาทางผู้ใดก็ล้อมหัวจอดกัน กบเขียดไว้หมู่กุ้งหมู่นั่น เขาก็ว่าของเขาซื้อมาเลี้ยงมาปล่อย พ่อใหญ่แม่ใหญ่เอ้ย ข้อยไปจักสิเฮ็ดจั่งใด หาอยู่หาอยากนำห้วยห้องสาธารณะก็บ่ดีปานใดดอก มื้อนี้กินกินกินปันอยู่ในภาษาเอาโลดเว้ย ปูปลาหน้าน้ำแล้วบ่ได้จักหน่อย โอ้ย สวยเป็นง่ายละพ่องหิวข้าว ฮะ ไปเบิ่งไส้เบิ่งปวดปกเบิ่งก่อนนะ หาได้ซิวกับกุ้งพอไปให้เท่านั้น หมกให้เท่านั้น ก้อยเบิ่งก่อนนะ สวยเป็นง่ายละหิวข้าวก็หิว โอ้ย เอาเมือบ้านพ่อไปเบิ่งก่อนนะเว้ย มาลานกไม้หอม โอ้นอบน้อม สัพพัญญู แปดครูน้อมถวาย ฝ่ายในครององค์ประธาน องค์นำคือพระสงฆ์ จงหมั่นไหว้น้อมบูชา เทวดาและอินทร์พรหม ประนบน้อมชูริกร ดอกซ้อนฉันคือมามวลมาลา และการเกศวิเศษกระดังอา อินทวาแต่ดาวเรือง ฉันเรียงไว้เป็นแถว บูชาแก้วสามประการ บริวาร บริวารเครื่องประดับนี้ มลภของข้าคืน บ่มาน้องมาเล่นบักก็ได้ดอก ห้าขวบจะมาไปโดนแต่ได้ไง อ้าว กูตื่นเบิดห้าขวบบักแหล่เลยเฮ้อ โอ้ โอ้ แต่มันบ่เคยปล่อยก็ เฮ้อ ตื่นเบิดเอาโลด เป็นหยัง โอ้ย เฒ่าห่าเลย เขากำลังซ้อม ก่อนสารพันสิได้เข้าพรรษาอยู่นี่ 2 อาทิตย์นี่แหม อัน ซ้อมเฮ็ดหยัง ก็ซ้อมตัวเนาะ คันมาซ้อมมัน ของเก่ามันบ่เน่า มันก็ลืมตัว เห็นบ่ กระสันมันยังมากระจายอยู่ คนพกมาก็คือบ่ได้เจ็บตัวว่ามัน เป็นหยัง ผู้หนึ่งไปทางหนึ่ง ผู้หนึ่งไปทางหนึ่งอะนะ เห็นบ่ ก็หลายบ้านมาโฮมกัน มันก็เป็นจังซั่นตัว ก็เพราะว่าอยู่นั่นล่ะ ก็ถึงได้ซ้อมไว้เลย เฒ่าห่า ซุมหนึ่งก็มาแต่บ้านแพง เออ ซุมหนึ่งก็มาตั้งแต่ไสวะ ขอนแก่น สารคาม เออ ซุมหนึ่งก็ว่าอยู่ชุมแพเนาะ ตื่นหลายบอกมาร่วมกัน มันก็เป็นซั่นแหล้ว แต่ว่าเฮ็ดแล้วแล้วก็ม่วนนี่แหละเขา เอา เออจ้า ได้หยังกิน เว้าเรื่องเนี้ยอยู่เรื่องกินน่ะ บ่อึดแล้วก็บ่อยาก ได้หยังล่ะ บ่อึดบ่อยาก ใส่เบิ่งมันเป็นตาแซ่บ บ่มีข้าวกินบ่ล่ะ บ่ก็ได้บ่กับลวกเสี้ยน บ่ก็ได้บ่กับลวกผักกับส้มผักเสี้ยน เป็นหยังก่อน บ่ก็ได้บ่กับลวกผักกับส้มผักเสี้ยนเฒ่าห่า เอาปลาปัญหามาไว้เมื่อวานนี่ตาหนึ่งเอาไปใส่ ข้อยไปขายให้แม่ยายตุ้มก็แม่ยายตุ้มหมดแล้ว ขายให้เราหยังแม่ยายตุ้ม แม่ยายตุ้มน่ะ เราต้องบุญหาอ้ายเราบ่ยายไก่อีก โอ้ย เอ้ย ไปขายให้หยังก็ดอกกระเดียด แต่ถามเอากินให้กันก็แล้วอยู่ 2 ชั่วโมง 30 กับ 3 ตัวอันแรก นั่นก็ว่าสิแลกมาแจก พระที่แท้สิไปให้ค่าเลขเพิ่นนี่แม่ ห้าขวบ นั่นตัว ถามกินธรรมดาเขาก็ว่าดอกเอาสินไหมผมก็ ถ้าอยากได้แมวสารคามนำอาจารย์ที่บ้านน้อยเด้อ ก็เราเอาไปเป็นงวดเป็นมั่งก็แล้ว อันเยี่ยวหยอดใส่ก็บ่ต้องซักเลย ให้มันมีกลิ่นติดไปนำของเรา หลายก็เป็นตาย้านเด้อ เอาพวกเรากันไปได้ยินเนาะ สองเฒ่าสามเฒ่าเพิ่นน่ะ นั่นแหละคือผู้เฒ่า แม่นอีหลีเด้อล่ะเฒ่า ผู้เฒ่าเก่า ผู้เฒ่าจังซั่นเด้อล่ะพ่อหนู เออ บ่ให้ซักก็นะ มันสิพะอายกิน มันสิจำบ่ได้พะนะ แต่ปานนั้นเด้อเฒ่าเด้อ บ่ปานนั้นดอก ขายเบิดขายเสี้ยง บ่นั่นเบิดสิกินหยัง เอา กระทรวงพักเสียง บอกไป เอ้ย ผู้ใดว่าคนเป็นโรคกระเพาะมันกินแนวหมักแนวดองได้ กินแนวเผ็ดแนวเค็มได้ พี่เฒ่าเอ้ย กินน้ำเทียนยังบ่พอตาย แล้วก็ตายก็ไปตายแท้ แม่นแล้วเจ้าบ่ได้ไปหาหมอน่ะ ไปที่ผู้ไปน่ะ กูละหัวใจอ่อนเนาะกู ไปแต่ละครั้งแต่ละครั้ง เสียเวลาเป็นมื้อเป็นเว็น หมอก็ยังไม่เห็นตายแปลงมันยังไม่รู้ 3 4 5 ชั่วโมงนั่งรอจนว่าขาแข็งยังบ่มาตรวจคนไข้อยู่ ข้อยถามเจ้าแน่ เจ้าถามบ่ออกไม่ออก แม่ใหญ่บ้านนาสีนวลอยู่ อยู่นี่ผู้ใดบ่มีผู้ไปหาหมอ เจ้าถามมึงดูมีบ่อยู่ผู้อื่นบ่ มันก็มีอยู่ วันพุธเบาหวานน่ะเขานัดเห็นบ่ ช่วงบ่าย ช่วงบ่ายถอนฟันน่ะ ก็อยู่ทุกอยู่จักบ่ เบาหวานมันบ่เป็นไห้ซะ มันโรคกระเพาะเนี่ย อย่างหนึ่งแรงเก่งก็เมื่อยซื่อๆ ตัว เจ้าอยากเซาบ่เฒ่า อยากดู ทางอุดรูด ที่ไสล่ะ สอบ ท่านสอบเซาแท้แน่นอนเลย ไปโลดเจ้านั่นน่ะ ผู้ใดนั่งฟัง พ่อกับแม่เจ้าก็ไปเบิด บ่แม่นติ ผู้ใดนั่งฟังเทศน์อยู่นี่เฝ้าก็ไปเด้อ ก็บ่เฝ้าเด้อ โทรถามเพิ่นจักเทื่อบ่ล่ะ ข้อยโทรถามซุมื้อ แต่ว่าลาวบ่รับ มีผู้หนึ่งเขาให้กิน บ่คันบ่มีล่ะ เฝ้าไปอยู่นำกัน ลาวว่าหมายเลขนี้ที่ท่านเรียกไม่สามารถติดต่อได้พะนะ สงสัยแบตเบิด เอา จ้า มันก็กินบ่ได้ดอก แนวมันข้อยแสบบักโหก ทั้งสิมาแพ้โรคกระเพาะ ข้อยพุ่นๆ ไปเลือกเอาปลาซิวกับกุ้งไป เออ พอดีล่ะเฒ่า ข้อยแซ่บๆ หมกสุกๆ เนาะเฒ่าเนาะ เออ หลานไปแซ่ตอนนี้ เออ หลายคน ฮะ มันหยัง นอนบ่ทันตื่น ปาด พระเพิ่นสิฉันเพลแล้วก็เท่านี้ ฉันแล้วมันจะบ่ตื่นดอก เฮ็ดจั่งใดคือบ่ปลุกหลาน นี่สวยเพลง่ายพอแฮงแล้วเด้ บ่ไปมาโรงเรียนหรือ มื้อนี้มันว่ามันขาดครึ่งมื้อ เที่ยงมันจั่งสิไป สิไปให้ขาดครึ่งมื้อจั่งใด การศึกษาเราเรียนน่ะต้องเรียนแต่น้อย เพิ่นก็ยังว่านั่นเด้เฒ่าเอ้ย ซ้ำชีวิตยังหนุ่มน้อย อนาคตยังไกล ฟ้าวไปหาร่ำเรียนศึกษาเอาดอกความรู้ อย่าสู่เมาแต่มัวเล่นศีลธรรมแต่จำเสื่อม เพิ่นยังว่าอยู่นั่นเด้เฒ่าเอ้ย น้อยๆ นี่แหละเฮียนดีนะเฒ่า อันว่าที่นี่ก็ถามเจ้าแน่ เป็นหยัง สมมุติว่าถ้ามันไปเข้าห้อง ถ้ามันอยากนอนนี่ เจ้าว่ามันสิเรียนรู้เรื่องบ่ ไหนๆ ให้มันนอนเต็มๆ แล้วก็จะไปช่วง เตรียมจั่งใดเวลาเข้าโรงเรียนมัน 8 โมง คันยังว่าไปแล้วมันก็สิไปหลับอยู่ในห้องคือเก่า หลับแล้วแหม เฮ้ย นั่นข้อยว่าสิได้ดอก จบปะ จบเลย เว้าแล้วจบ จะมีหน้าที่หาอยู่หาอยากมาเลี้ยง จบ บ่ต้องมาก ข้อยสิสอน เลี้ยงหลานยังไงมาตามใจกระดอกกระเดี้ย มันก็ซ้ำมีทุกข์ก็มีทุกข์ตัว พอเวลาลุกก็บ่ให้ลุก พอเวลานอนก็บ่พากันนอน ไม่ มันเบิ่งโทรศัพท์มันหลี เล่นโทรศัพท์แข่งกับหลานว่าซั่น ตี 3 ตี 4 ก็บ่นอนยาม ข้อยก็ได้เบิ่ง ข้อยก็ได้ม่วน ข้อยก็ได้เบิ่งหมอลำเพียงเจ้าเดียว บ่ได้พูดเทศน์ด่าเรา ไม่ใช่ต้องแปลนเราก็ย้อนโทรศัพท์มันหลีตัว มื้อเที่ยงหนึ่งข้อยมาส่องเบิ่งย่าอ้าปากเขาหาเขาหาอยู่ ขี้แก้วซะบ่ขี้ใส่ปากมันนั่น นอนเบิ่งหลานเล่นโทรศัพท์หลับปาก ปานคำเอ้ย ลุกกลับเอ้ย มันฮ้องหยังกระดอกกระเดี้ยเนาะ ผู้ก็เลยนอน คนกำลังนอนแซ่บๆ จั่งแม่นกวนเจ้าก็เลยเป็นไห้เป็น สิมานอนแซ่บจั่งใด มัน 10 โมงพอแฮงแล้ว โอ้ย ก็ช่วงนี้นะครับ ผู้คนกำลังนอนแซ่บนั่นนะครับ โอ้ย มาขี้คร้านปานนี้ ใหญ่กล้าหน้าบ้าน มาผู้ใดเอาเป็นลูกเป็นผัวเนาะเฒ่าเอ้ย บ่อึดดอกครับผู้ บ่าย 3 จั่งผู้ป่าบ่ได้ติ ให้ลานอนต่อจักหน่อยแหน่ สิมาเอาไปอยู่เฮือนอยู่ซานแนวขี้คร้าน บ่มีไผอยากได้ดอกเฒ่าเอ้ย เห็นบ่ปู่นั่น ตื่นตั้งแต่ตี 4 พุ้น ออกไปหาไถไฮ่ไถนา ก็สิมานอนจั่งใดจั่งซี้เนี่ย ไม่มาไปเฮ็ดเวียกให้ปู่ อยู่ก็บ่ไปโรงเรียนก็ได้ สิเฮ็ดได้บ่ล่ะครับปู่ คนนอนหากะตื่นเนาะ เป็นหยังสิบ่ได้ ให้ลาไปล้างหน้าจักคราวก่อนซั่นน่ะปู่ โอ้ อันนี้ยังบ่ทันได้ล้างหน้าล้างตาอยู่ กูนายเมียนี่ เอ๊ะ มันอยู่ที่ไหน อยู่บ้านอยู่ซ่านประการนี่ ปู่ โอ้ย หลานเจ้าเอาไปตำมือแล้วมันก็เลยมัน อย่ามา อย่ามา ไปลาวเร็ว ปู่ครับ เออ ล้างหน้าแล้วแล้วครับ ใส่ผ้าเข้าไป เข้าหยัง เอ้า ก็เข้ากินนั่นก็เนาะ สิฮู้ตั้งแต่อันขาวๆ อยู่ในกล่องนั่น โอ้ย ก็สิฮู้แต่ขาวๆ ซั่นตั๊วเนาะ กะหล่ายังน้อยอยู่ สิให้หล่าเฮ็ดหยังครับ น้อยจั่งใด 7 ปีพอแฮงแล้วเฒ่าเอ้ย ปู่นี่หัดไถนานำพ่อตั้งแต่อายุ 5-6 ปีพุ้นตั๊ว ครับ ครับ โอ้ แม่นจ่มหลายเนาะ ผู้เฒ่านี่ก็เลย เอ้ มาพี้ มาเอาขี้ฝอยนี่ไปดังไฟให้ปู่ ให้ปู่สิลนตอกสานข้องนี่นะ พอได้ใส่ปลายามลงตงลงตีลงลีลงตอนนี่นะ อยู่ไสล่ะปู่ ขี้ฝอยน่ะ อยู่รกพุ้นติปู่ หรืออยู่คอกนำงัวพุ้นติ ของนี่แหม ขี้ฝอยแหม ไส นี่ของโอโยเลย หลวงปู่อันปู่เราออกจากตอกนี่ เอาอีติเขาเอิ้นขี้ฝอย เออ ของอายะนี่ล่ะ เขาเอิ้นขี้ฝอย ก็เอาไว้โดน โอ้ย ข้อยก็นึกว่าเป็นแนวมันเหม็นๆ คือจั่งอันนั้นซั่นดอก โอ้ย มันคนละขี้เนาะครับปู่เนาะ เออ เฮ็ดจั่งใดก่อครับ ขีดกาไฟใส่ตั๊ว ขีดกาไฟอยู่ไสล่ะ กาไฟเจ้าน่ะ ไปอยู่พ่อใหญ่ปู่ ปู่เอ้ย นี่ เอาไป เอาไป เดี๋ยวปู่สิลนตอกก่อน สิเล่านิทานให้ฟังพร้อมน้ำตายาเลย น้ำกินแล้วเฒ่าเอ้ย ก็ดีคือกันนั่นล่ะครับปู่ เออ คันเวลาไปจักหน่อย ครับ บัดนี้ ละเมอนี้ฟ้าเปิดทางแจ้ง กันจังนภาบนลังคี ฟ้าไหลดอกเวียนบุญ ได้หวนคูณ อยู่คือบ้าน ลิงดูกำ หิวางกาโกงโลก ฝนบ่ตกหยาดย้อย ดินเลยแห้งดอกไม้โป่งยิน เสียงฟ้าลั่นปุ้ง อยู่กำปายแขนเสื้อละ สองผัวเมียนอนคุยกัน คำคะนึงแต่น้ำเล่น แซ่ละติ่มติ่ง ตั้งแต่นอนรอท่าละฝนบ่ตกลงมา ฟ้ากะแล้งพอปานแดง บางบ้องตก บางบ้องแล้งพอปานฟ้าบ่ต่อกัน เอา ณ โอกาสจากนี้นั้น ยืนฟังเทศนาเสียง ก่อนดื้อเรื่องยังให้เศร้าว่าง ช่วงประเดี๋ยวเดียวคู่ ยังหูมาฟังพี่ ฟังกล่าวพี่สิสี่แห่ง เทศน์เป็นแล สู่ฟังพอได้หายโศกห่วง บ่คาข้องปองกาดใจ เดี๋ยวนี้ทุกเขตข่ายละทั้งขงเขตแดนดิน ความกำลังยินสะอ่อน โลกวิไลสมัยย่อ เดี๋ยวนี้น้องของไทยเฮากำลังเฟื่อง ความเจริญกำลังเด่นละ บ่แม่นฉันนี่เว้าเป็นละ ทุกสิ่งอย่างซุมื้อนี้กำลังไอ้บรรณา ให้ซ้อมเอาเบิ่งต่อหน้าละจักบ้านนอก หรือในเมืองเคียงกันไปเสมอ มักขันปางลงดอนดาว มันติดแต่ข่าวบางที มันไปกันเรื่องคนละด้าน เว้าสมัยแต่โบราณ คำสมัยซุมื้อนี้บ่ปานปาละ ที่ดินนั้นดอกนา สันหา เอ้ เอาแม่อ่องศรี นางสมุทร นางสาววิรดา เทศน์กำลังหูคอแห้ง กระทิงแดง คือบ่โพแม่อ่องศรีเอ้ย ทั้งในโพเบอร์นี้เต็มร้อย คือบ่เห็นแน่เฒ่าแม่ใหญ่อ่องศรี เอ้ย นี่แม่มาหลบทั้งประเทศไม่ได้สันหรอกแม่ อยากกระโดดแล้วเว้ย บ่เห็นซื้อมาจักเทื่อ บ่ได้สันหรอก เฮ็ดจังซี่ล่ะ ซอย ซอย นกกระแดดเด้า บินคว่ำไปแสวง ไปเดี๋ยวหาน้ำแข็งกับแก้วสิกินน้ำก็บ่มี อันนี้ก็ว่า จังไดก็ได้เว้าแล้วล่ะ เว้าให้มันเบิดนะ ว่า นี่ ฟังก่อนเด้อกะโยมเจ้าละ อดฟังเอาซ้ำสาก่อน ละฟังนิทานเป็นคำก่อน ภาคคำสอนประยุกต์เรื่องเป็นเสียงแหล่ให้ม่วนยืน ศาสนายังบ่สิ้น อย่าฟ้าวว่าแบบเดาๆ มาฟังเอาคำประยุกต์แบบอีสานโบราณครั้ง ขอเชิญฟังสำนวนแล แปลพระธรรมนำเสียงสูง อย่าฟ้าวเว้าละเด้อหมู่สงฆ์ อย่าฟ้าวตีเด้อผู้ข้าละ ฟังเอาหน้าละสิว่าดี เอาว่าลูกกาต่อจากนี้ละ ฉันสิเล่านิทานหลังเรื่องอีหยัง เชิญฟังลูกเพื่อเป็นครูสอนเด็กน้อย นิทานดีมีหลายร้อย หลายเรื่องเล่าที่เราปานละเสียวสังวาลย์ โบราณจารย์ รถจักรนาแต่งแต้ม เพิ่นจานไว้ละ ใส่ใบลาน เสียวสวัสดิ์เด้อทุกท่าน ปิ่นแก้วนอ โพธิสัตว์เปิ้นอุบัติเกิดมา เพื่อสั่งสอนประชาเชื้อ ยายบุญเหลือในตาเต่า ได้นำมาหุงนิทาน ขอละจุกคำที่ออกจากหอ เอามาให้เปิดอ้างให้หลานลาได้รับฟัง หาเทื่อหลานจำได้บ้าง สิเป็นค่ามหาศาล นำนิทานมาประยุกต์เข้าใส่ตู้ดิ่งนี้ละ อ่านสิดี บอกบ่ได้ อนาคตละความเป็นไป มันบ่แน่ละคือว่าละ เทื่อมันดีสั่นดอกว่า ถ้ามันดีตลอดนอละ เห็นดีบ่ละ ขอลุง หาเทื่อสมมาตรมุ่ง คือความคิดของเจ้าของ ตายายสองผัวเมียคงชื่นใจอย่างเต็มร้อย ตาบุญหลายจึงได้จากับหลานน้อย ผู้กำพร้อย พระพ่อแม่ละญาติโตหลาน มันก็แค่บัดในสูงเคียงฟ้า ฟ้าจึงอาเริง มาความใจนั้นดอกนา สันหา ก่อนค่ำเอ้ย ตั้งแต่กี้แต่ก่อนโดนนั่งมาแล้ว ยังมีนางผู้หนึ่งเป็นกำพร้อย อยู่ผู้เดียวดอกแกมบ้าน พ่อแม่ล้มเสียหาย ตายเสียจากไปแล้ว ตอนนั้นก็ยังมีเฒ่าคนหนึ่งสองตายายเฒ่า อยู่แกมบ้านนำเขา โอ้โห เอามากแล้วเนาะ บอกเลยสิว่า กราบไปเบิดแล้วเจ้าภาพ ท่านบ่หยอกก็บ่ได้หัวเนาะโยมพ่อเนาะ ครับ ไปบอกเอามาสากออกอากาศให้เสด็จเสด็จ ผู้เจ้าอย่าว่า อย่าว่าได้พระดีมาเทศน์เด้อแม่นะ บ้า ได้พระซุมนี้ วันนี้ละเทศน์ดีไม่ดีไม่รับรองนะ ไม่ใหญ่กองสีนะ แต่ว่าเทศน์จบซองให้เท่าเดิมนะครับ โอ้ย ตอนนั้นยังมียายตา สองตายายชราเฒ่าอยู่นำบ้าน แกมเขาไทบ้านบ่มีลูกบ่มีเต้าเฒ่าเอ้ย ตอนนั้นผู้ใหญ่บ้านก็ยุยงส่งเสริมให้สองตายายชราเฒ่าไปเอานางกำพร้อยดอกมาเลี้ยง เกียบเกียมาม ให้เป็นลูกเป็นเต้า พอได้มีหมู่ปากหมู่เว้าดอกยามเข้าวันนอน ตอนนั้นนางได้อายุ 6-7 ปี พวกเอาอาป้าลุงเขาก็บ่อยากเลี้ยง เพราะว่าเป็นคนทุกข์คนยากเบิดตระกูล ลำพังสิเลี้ยงครอบครัวเจ้าของก็ลำบากก่อนค่ำเลย ตากับยายก็เลยตกปากรับคำไปเอาอีนางกำพร้อยมาเลี้ยงเป็นลูกเต้า อยู่ต่อมานางก็ได้ 15 ยกยก 16 ยอนยอนก่อนค่ำเอ้ย เป็นคนหูผู้ดี ผู้ดีอีนางก็ได้ ตั้งแต่ใหญ่เป็นสาวขึ้นมา ใหญ่กล้าหน้าบานขึ้นมา หม้อแลงแกงลาย เวียกเฮือนเวียกซาน บ่เคยให้ตากับยายได้จับได้บายดอกจ้า ที่นางเป็นคนเฮ็ดคนทำ เต็มปานใดก็สิยัดลงดอกไม้ มาหาอันนี้ล่ะ บ่ได้มาหาแนวฮ้อนดอก ให้มาได้เต็มๆ เกิดความเมตตาสงสาร จึงทะยานลงไปอุ้มเอาตีนหยงอีนางยอดแก้วนั้น ขึ้นไป เข้าขี้ฟ้า อีนางน่ะก็ย้านสั่นสายสลบสลายไป กูเมือขึ้นมาอยู่ในเวียงวังหลังบักใหญ่ก้อนคำเอ้ย ปราสาททองคำเหลื่อมอยู่เงียบหยาเงียบหยา นางเหมือนแนมหาคนก็บ่เห็น ย่างเลาะชมพระราชวัง ย่างไปย่างมาไปเห็นยายชะล่อนเฒ่า นั่งเฝ้าผิงไฟอยู่ในเฮือนครัว ก็ว่าบ้า แนมเบิ่งทางหลังสมัครคับคล้ายคับคา ผู้เป็นย่าอยู่เฮือนแต่น้อ คือสิฮอดเวลาแต่งแลงแต่งงายแล้วติน้อ บัดนี้ ด้วยความเคยชิน นางก็เข้าไปแต่งอยู่แต่งอยาก แล้วก็ยกใส่พามาถวยให้ยายชะล่าเฒ่าคนนั้นกินอิ่มหนำสำราญ เจ็ดราตรีผ่านไป บ่มีความเครียดขมบ่มปากอีหยัง พอดีนางเฮ็ดด้วยความเต็มอกเต็มใจ ในที่สุดยายชะล่าเฒ่าคนนั้นเลยถามว่า หล่าคำเอ้ย เงินคำแก้วอยากได้สิ่งสันใด บอกแม่มาไวๆ แม่สินำมาให้พ่อ อีนางยอดแก้วก็เลยย่อมือน้อม บ่ขอหยังให้มากเรื่องดอกยายเอ้ย คันมันมีอีหลี ขอเงินคำอย่างละเฟื่อง กระติบน้อยไว้แต่งงาย พาเงินพาคำหลานก็บ่อยากได้ พอต้อยตำวงตระกูล สิเป็นบุญขนาดนี้หน่วยก็โบมเสียวพร้อม อ้าว จบคำแล้วย่อน้อมก็นมมือใส่หัวดอกสามเหล่า ของเครื่องเข้าก็มีได้ดอกดังจา คนใจดีใจงามก็อยู่ไสก็บ่โลภคือเก่า ก้อนคำเอ้ย ต่อแต่นั้นยายชะล่าเฒ่าเลยแปลงร่างเป็นกาเผือกดอกคือเก่า หยุมเอานางมาไว้คือเก่าดอกดังเดิม นับตั้งแต่ระยะเวลาเดือนกว่าๆ แม่กาเผือกตนนั้นก็บินเข้าไปในป่าหิมพานต์ ไปคาบเอาเงินไปหยุมเอาคำมาใส่ไว้ในเล้าของอีนางยอดแก้วจนว่าอ่างเต็ม มื้อนั้นนั่นเขาสิมามันหมด ก้อนคำเอ้ย นางยอดแก้วก็ว่า บ้า เสร็จจากกิจแล้วเรียบร้อย สิไปเปิดเล้าเอาข้าวเปลือกมาตำใส่คุกม่อง ของเอาข้าวสารไปพอได้มาแสดงแจงใส่ง่ายเบิ่งก่อนนะ เพิ่นว่า คิดแล้ว หลังจากเสร็จกิจแล้วเรียบร้อย นางก็โกงโกยขึ้นไปชั้นเล้า ก้อนคำเอ้ย ไปเปิดประตูเล้าสิเอาข้าวเปลือกมาตำ เฮ็ดจั่งใด ละว่ามีแต่เงินคำกำแก้ว ไหลหลากหลั่งมาอยู่ ป๊าด ป๊าด โอ้ย คนทั้งหลายกันแห่แหนแผ่นดาบเขามาเบิ่ง เขามาห่ม เขามาส่อหานะ มาเฮ็ดจั่งใดคือรวยปัจจุบันทันด่วนแท้ พะนะ ตอนนั้นยังมีญาติคนหนึ่งจับแขนนางเข้าห้องให้จ๋าเว้าเล่าสู่ฟัง ญาติคนนั้นอยากรวยบ้าง จึงได้เฮ็ดคือนางจ๋า ก้อนคำเอ้ย อีแม่กาเผือกได้มาเห็นก็เอาไปดอกคือเว้า แต่ว่าญาติคนนั้นน่ะตีความโลภมันมาเข้าสิงใจเลยคิดใหญ่ เห็นเงินคำแล้วจิตใจเกิดเป็นไฟ คิดโลภเอาแน่ แน่ต้องรวยแท้แต่ผู้เดียว แต่ของญาติพี่น้องคนนั้นมันคนเดียวได้ฆ่าแม่กาเผือกตาย ทรัพย์ทั้งหลายก็หายบ่ฮอดบ่ยังดอกข้อดี เหลือแต่ฮังกาเผือกนี่เทิงไปย่างข้างเกเร ก้อนคำเอ้ย อีนางนั่นมันล้วนเล่ ดิ้นเดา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 อยู่ปลายไม้ตกตายจ่อยย้อนลายคุณตัวละลา แสดงว่าการรวยบุญรวยคุณผู้คนเลี้ยงมามาผู้คนฆ่าคนใหญ่นี่มันบ่ดีเนาะครับปู่เนาะ บ่ อินทร์ก็บ่ได้ย่อม พรหมก็บ่ยกย่อง พระพุทธเจ้าเพิ่นแฮงบ่สรรเสริญพระเจ้าคนรวยบุญรวยคุณเนี่ย หล่านี่ก็สิบ่เป็นบาปเป็นกรรมบ่ เฮ็ดให้ปู่กับย่าทุกข์ใจนี่เนาะครับปู่เนาะ โอ้ย ส่ำนี้ยังบ่ปานใดดอกเฒ่าเอ้ย หากสิค่อยเรียนรู้ไปดอก ถ้าซั่นหล่าสิพยายามเปลี่ยนแปลงตัวเจ้าของเด้อปู่เด้อ นับแต่มื้อนี้เป็นต้นไป โอ้โห คันแนวไหนที่ปู่บอก แล้วไปเนี่ยอยู่นะ อย่างงัวเขาว่าแล้วไปออกคอกอยู่ในเขานี่เร็วๆ นะเพิ่น อิ่มแล้ว เฮ้ย เฮ็ดอีกินผู้เดียวเนาะ ล้างตีนล้างมือ พาหลานล้างตีนล้างมือ มากินก้อยแซ่บๆ หมกสุกๆ หอมฮวนๆ มาแล้วเขา เออ ไปๆ ก่อนข้ามปูที่ป้าออกไปนะ บัดนี้ ยาวเป่าโงยดอกเหงาง่วงละ ชวนทั้งปวงให้ฟังก่อน แม่ใหญ่เอ๋ย ละไปฟังเทศน์ นั่งอยู่ล้วนที่ได้เกิดเป็นนกเขาโบราณเฒ่าเพิ่นว่ามา โอ้ย เป็นหยัง จะว่าไป เป็นหยัง เปิดฝาไว้พร้อมเขา โอ้ย เอาเด้อ ลืมเปิดฝา แล้วไผฟังเทศน์ จะเอาไปเอาห้านี่ก็ได้ มึงเปิดฝามาสองขวดมึง เอ้ย จนหลงมือแม่ของแท้ ฮะ อะไรวะ เอาไปเวียนใหม่เลยเนี่ย เอาไปเวียนใหม่ได้ เอ็มร้อยเปิดฝาแล้วพอกูขาบอกเลย เอ็มร้อยแท้ๆ แม่ไม่ไง จะมาเห็นบาปเห็นลูกกูบาปอะไร เออ ผู้ที่สิเอามากับเบิ่งหน้าตาพังได้แม่ เอามาจังซี่พวกผู้ขากันรีบพันกันซะ เจ้าเด้อ มันบ่เฮ็ดก็ได้เด้อ คันเฮ็ดแบบเนี้ย โอ้ย มาเปลี่ยนใหม่เด้อ เจ้าภาพไปเปลี่ยนใหม่เด้อเด้อ หมู่เจ้าเล่นผิดคนแล้วเด้อ ไปฟังงานหมู่เจ้าหมู่เอเล่เด้อ ไปเอามาเปลี่ยนใหม่เด้อ ก็บ่เอาเด้อ หมู่มันเปิดฝาเนี่ย เจ้า มันเป็นอีหลีเด้ หอมห้วยๆ กว่าเดิมเด้อ บอก บ่แม่นเอ็มร้อย มาเฮ็ดขาเจ้าภาพ เอาไปเปลี่ยนใหม่ เอาไปเปลี่ยนใหม่ หมู่เจ้าก็เบิ่งหน้าตาพระนี่แม่ เห็นว่าข้อยหน้าตาดำ มันสิข้อยกระดากดำพร้อม แล้วดูมันใจดำธรรมดา ผู้ใดจะมาหากินลิ้นจอกหลอก ที่ได้เปิดมาตั้งสามฝาเนี่ย ข้อยกำลังว่าสิสด โอ้ย กินแล้วก็ครับ ก็ดี เอ้า ฮะ บ่แม่นพระทางชุมแพ มันกินเอ็มร้อยเปิดฝาเบิดติ ข้อยบ่รู้เด้อ แต่สารคามบ่แม่น ว้าย พระอยู่ลาวบ่เคยกินเด้อ เอ็มร้อยเปิดฝาเด้อ ข้อยนี่บ่ได้ทะเลอีหลีนะ อีพ่อเด้อ อีหลีเด้อ ทะเลจังได๋ มันดมบ่แม่นนี่ อย่าเฮ็ดอีกจักเทื่อเด้อ ทำมนต์พระผู้นี้มาอีแม่ แต่ว่าผู้อื่นข้อยบ่รู้ ไปได้กินซื่อก็สิเมาแล้วก็เอ็มร้อยเปิดฝา แต่ว่าคันมนต์อาจารย์พี่บ่น้อยอย่าเฮ็ดอีกจักเทื่อเด้อ ข้อยล้มงานพวกเจ้าเด้อ ขอร้องหลายๆ ตอนเบิ่งหน้าตาผู้ที่กินเหล้าบ่กินเหล้าเด้อ สงสัยพระทางชุมแพนี่เป็นจั่งใด ตำบักหุ่งน่ะข้อยเอา แต่ว่าเหล้าข้อยบ่เอา เฮ้ย พ่อก็ตำบักหุ่งอะไร นะ แซ่บโพด มันจะมาตำบักหุ่งให้เราบ่ฮะ เอาไปเลยไปเลย ไปโลด ไปโลด เอาไปว่าใส่แล้ว โอ้โห แล้วไผฟังเทศน์นั่งก้มหน้า สิได้เกิดเป็นบักหอย ถ้าคุยกันยามฟังธรรม สิได้เกิดเป็นนก หรือสาริกาเยี่ยม ก็ได้แต่เถียงกันเบิด ต้องโกโก้ ต้องโกไม้อยู่กลางลาน ละแม่ตุ้ม ละแม่ตุ้มเอ๋ย ถ้าไปฟังเทศน์ นั่งเก้าอี้ นั่งตังเก นั่งสด โอ้ นั่งจิบกาแฟ สิได้เกิดเป็นขี้เกียม ตับแก่ดอกแม่ เอ้ย นะ ละเชิญศรัทธาทุกคนนา ข้าอยากให้ฟังดี ละเชิญเจ้าจกเอาใบแดงๆ เขียวๆ เหรียญ 10 เหรียญ 5 เหรียญบาท ตื่มแถมใส่ถุงทอง ละแม่ตุ้มเอ๋ย แม่ตุ้มเอ๋ย เมื่อยจังตาลุกขึ้นฟ้อน ไปนำกันในทุกท่า เพื่อกำจัดโรคา บรรเทาทุกข์ผู้เดือดร้อน มาฟังเทศน์ดอกใส่กัน อันนี้ของแท้ยังบ่ทันได้เปิดฝา และในตอนนี้ ยายบุญเหลือมองดูหน้า ทั้งหลังตาพากันมอง หลับเบิ่งทั้งเฒ่าทั้งเบิ่ง เบิ่งทรงกระดักทั้งกระดอ จนไฟนอนกระสือใจ ลูกสามคน ไปบ่ได้ สิคิดใส่พวกอันใด ระวังมาใส่แต่ก่อน คำที่ลำเอียง บัดยามบ่อย ละสังขารา นับมือสวยยาน ความสวยมาจิ้มทางละ มโนมาธิวาดว่า เลยเสียอำเภย อุ้ยอุ้ย ให้แทนเจ้านั้นซอยดู ละฟังมาเด้อ พวกแม่สนฟังจันบนลำพันจา เลี้ยงลูกมาสองสามคน คนว่าจนเขาเหลือให้ ละปกเอาไปนั่นเป็นดาว สองคนเขานั่นหนักหน่วง ละส่วนคนต่างคอยบ่หัวนางสีปากกา ไปหาขายอยู่ทางเด ละใช้กบไปทุกยามเอง หากินแต่พอพะตัง ละจากที่ยังละน้องเอ้ย มาตามพวกตนดอกเขาแน่นะ เอาหลานชายมาฝากแม่ ให้เลี้ยงดูรักสอน เขาบ่ลืมคุณ นั่งแต่หาจังก็รู้ ได้จำต้องได้มาไกล นะ เดี๋ยวนี้เนาะ หลานน้อยได้กระเติบใหญ่พอประมาณ ละอายุการเข้า 16 เป็นบ่าว แฟนดอกแก้มบ้าน ตัวของฉันชราทอ เทียมเท่าบ่คือ แต่กี่น้อไปเอาเงินพากันย่างไปเป็นกลุ่ม กลุ่ม ปุ้ม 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 นี่มันลงปุ้ม ปุ้ม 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 แต่กี่น้อยามไปเป็นปุ้ม ปุ้ม บ่เคยได้ว่าปากเศร้า เดี๋ยวนี้เนาะ เว้ากะเว้าบาดเฒ่าแก่ไว้ชรา ข้ามคันนายังได้ประคับเลยโปรดเป็นไห้นะ เว้าไปหลายมันสิสา การเวลาสิมาได้ขอละลง ก่อนเลยไม่ได้จะไปฟังทีละหน่อย ข้างหลังหน่อยละ สิต่อก่อนแล้วละนาง แม่นละบอย นี่เนาะ กล่าวถึงก่อนคำนา ฟังว่าจะใหญ่สอนสร้าง สองตายายพระองค์ว่า จังเรียบร้อยใหญ่ต่างอีโดนา โอพันแห่งนี้ นายก่อนคำจึงกล่าวแจ้งแถลงข่าว เคยว่าที่ เคยว่าที่ อันไพลอยยอ ให้ยายนั้นหายปมนี้ อย่างนี้เนาะ ยามบาปกรรมมานำตัว ลงเกียงคอน ขันใจต่างเมือง ผู้ใดกระทำสร้าง เอิ้นรวยก็เลยดัง คือแท้แม่นดังเดียว ไผเอียงใจเคียงคนเดียว รบกวนเพิ่น ในมองกล่อมพญายุง สิทำหา หมดเทวาบ่มาไกล มีแต่ดลบันดาลให้เกิดเหตุให้ทั้งใจต่างให้กว้างเรือผู้ฟัง แม่นความเสมอเอิ้มไม่ต้องทวนเรื่องขบวนยืน บนบ่ไหลเลิศดวง ทั้งปู่ย่าตากับยายใหม่ ยอดดวงผู้นี้ผู้ โอ้ที่เพียรถนอมเลี้ยง คนพ่อแม่สุดเสีย บ่มีแล้วสิเทียม พ่อมีแต่แม่ บ่มีพ่อจังกะเกิดบ่ได้ อาศัยท่านหวังกันนี้ ตากับยายกับพ่อนั้นอาศัยพระเป็นเรื่องแค้นแม่ของเฮาที่เกิดมาหลายเรื่องพระคุณท่าน โอ้กับยาก็คือน้ำเสือกสายเพิ่งที่มีพอเอื้อมบ่ได้เลยเนาะ ตายายกับพ่อนั้นให้ตามบ้านละดอกแพง เถิงสิทุกข์ยากแค้นอดอยากหิวโหย อยากลงความดี พ่อแม่มีเพียงเลี้ยง เพิ่ ำพริกเกลือ เกลือปลาร้า คิดเอานาสิส่ำใด ละเงินพ่อเพียรว่าแต่ลูกอยากได้ ฟ้าวเบิ่งใส่เกือกแดงพ่อแม่หิวพ่อแห้ง แต่ก็ยอมฝืนกัน ขอแต่เพียงให้ลูกนั้นว่าอย่าสูง ขอจอยเหลือตัวเองได้ กินหน่อยบ่เคยปล่อยให้เมื่อยใจ เบิดให้เราควรสิได้ละเกิดใหญ่ กลายเป็นสาวเป็นบ่าว เป็นขาดหน้าก่อนเดิมไม่ต้องด้วย บุญทั้งหลายบ่มีสวย พ่อแม่เฮา เอาโอ้ยาตา ยายผู้เลี้ยงมา คนผู้นี้อยู่มากล้น คนฟังเอ่ย อย่าหลายเรื่องนั้นดอกนา สันหา เมื่อนายก้อนคำได้รับปากรับคำของสองตายายแล้ว เช่นนั้นก็รีบพลันไปเที่ยวเตร่ตามประสาคนหนุ่มสาว เมื่อทราบข่าวว่ามีงานบุญบ้านใด ควรมอดชัยไปเร็วรีบ ทั้งเพื่อนหญิงทั้งเพื่อนชายหลายหลากมี ทั้งคนดีทั้งคนชั่วมั่วกันตรึมก็มี ณ กาละครั้งนั้นแล ฟังก่อนเด้อ คุณโยมเจ้า อย่าฟ้าวเบื่อนิทานธรรม ในตอนนี้นายก่อนคำเข้าสู่วัยคะนอง บ่เห็นตองดอกก้องเขา ตอนนี้ได้ 16 ปีแล้ว หัดสูบยา หัดกินเหล้า เอากระท่อม เอากัญชา เอายาบ้า ทั้งยาฝิ่น ออกหาเที่ยวเป็นอาจินเลย บ่สนงานบ้าน พระคุณท่านก็เล่าหาย หน่อยบ่นั้นก็เลยได้ไปคิดสิ่งมันบ่ดี เพื่อนมันมีหมู่มันมาป้อนใส่มือให้เอาด้วย ย้านแต่ซวยอยู่เด้อข้อย ไผสิคอยสอนสั่ง มโนมาตรวาดความหวัง คงบ่ยังแท้แท้ เต็มที่แย่แต่เมื่อยใจ เมื่อตาบุญหลายได้บ่นเพ้ออยู่อย่างนั้น พลันก็นึกขึ้นมาได้ ต้องรีบไปรับภรรยาอยู่ทุ่งนายังไม่กลับ จะไปรับให้กลับมา ว่าแล้วก็ควงเอามอไซค์แจวขับออกไปอย่างเร็วรีบ เพื่อไปรับเอาศรีภรรยาอยู่ทุ่งนาให้กลับมาสู่บ้าน แล้วก็อยู่ด้วยความสุขสำราญเสมอมา ก็มีนักกาละครั้งนั้นแล ตังสุตวา เอกสมยัง ครั้งอยู่มาและวันหนึ่ง ยายบุญเหลือได้รู้ถึงความเป็นมาว่าหลานย่าไม่เข้าเรียน เกิดวิงเวียนในศีรษะจึงเรียกตามากล่าวขาน ปรึกษากันสองผัวเมียใจละเหี่ยเป็นยิ่งนัก เพราะหลานรักฟังเกเรทั้งเสเพอันธพาล ชกต่อยกันในโรงเรียน ครูเขาเขียนจดหมายมาถึงย่า ทั้ง ผอ. โทรศัพท์มาถึงย่า ผู้เป็นย่าแทบเป็นลม จึงร้องเรียกออกไปหาสามีว่า เฒ่าเอ้ย ซอยข้อยแน่เฒ่าเอ้ย ตาย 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 ข่าวฝ่ายตาบุญหลายผู้สามีฟังวจีเมียเรียกขาน จึงต้องพลันรีบไปดูแม่โฉมตูเป็นอะไร จึงร้องถามออกไปว่า อ้าว แม่นเป็นหยังละเฮ้ย เฒ่าคือเว้าว่าซุ่มตกใจ ไผเป็นหยังละน้องเอ้ย ให้เอ่ยมาเบิ่งตี้นา แม่นไผตี แม่นไผฆ่า ฟ้าวเว้ามาอย่าเสยอยู่ เว้าให้ข้อยได้รับรู้ เบิ่งดูละแม่นเป็นหยังเท่านี้ผู้ใดตาย พ่อใหญ่ไก่ อ้ายพ่อใหญ่จุ่ม พ่อใหญ่ไก่ตายแล้ว แม่น ต่อไปก็สิข้อยนี่ล่ะ ข้อยป่วย ข้อยเปียใจเอา ป่วยใจเรื่องใดเฒ่าเอ้ย สมองเป็นตาหน่าย แต่ข้อยคือบ่เคยออกนอกลู่นอกทาง เจ้าสิมาเจ็บมาป่วยได้จังไดเฒ่านี้ เรื่องหัวจิตหัวใจนั่นนา ฟังแล้วก็สิเว้าสู่จะฟัง ฟังแล้วซอยปลดซอยแก้ ซอยหัวติดซอยหัวอ่าน คำว่าซั่นเจ้าได้ใส่เงินซาวพนักจิต ข้อยต่อพ่อใหญ่ไก่แท้ๆ เด้อเฒ่าเด้อ ไม่เอาออกไปโทรศัพท์ บอกมาเบิ่งก่อนนะ เป็นหยังคือซุ่มบุกใจคักแท้เดี๋ยวนี้ บัดนี้ ยายบุญเหลือ นั่งซึมต่อ หัวใจเบาทั้งเอาทางมาโดน ปฏิบัติว่าเลยเทฟังมื้อนี้ โอ้ย เอ้ย อ้อ รถเมื่อยจ้า สิ่งที่หวังว่าอาจไปโดดกลับกายมาเปปัง และจากที่ยังละดอกเอ้ย มาตามคนดอกขอแทน หวังให้ดีอยู่บ่แพ้ หลานนั้นแม่บ่เอาเอา สอนแต่น้อยจนเป็นบ่าว บ่มีเรียนสิติดเพียง บ่เรียนโลกดอกคือได้ นี่ละเนาะเพิ่นว่าไว้ ให้เอาคิดพินิจนะ คนโบราณส่องสอดคัก มักสิเป็นดังคำตานนะ เพิ่นบอกว่าไม้สิเป็นดังควรนะ มันงอมาแต่น้อยๆ เป็นอูบเสริม โอ้ แล้วมันเป็นฮูป มันเป็นทรง เป็นดังควรแต่น้อยน้อย โอ้ย ดูแล้ว โอ้ แม่นอีหลี สุดแต่เพียงเบิดเท่านี้ คอยสอนสั่งในทางดี หลานที่ดีทำเร็วซ้ำ โอ้ย ทำกะคนเลย ละสิ่งบ่เคยสั่งอันกา กินสุราแล้วบ้าบิน สูบยาบ้า เฮ้ย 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 คอยได้ยินโดดไว้หมอย สวอยเอิม จมผู้เดียว ให้ไปเลี้ยงไปเที่ยว หาเลาะลองอำจองหอง ละไว้ขนองซุมเดียวกัน จังแม่นพระดอกอาเป้ ละพาเกเร พาลงเดิน พากันเดิน พาไปทั่ว พากันมัว พากันซัว พามัวสุมจุมหัวเขา โลดมาเอา เป็นว่าจุมดี คอยได้ฟังแต่แม่ดิน ได้ยินข่าวจากคุณครู ดูก็ดูรถวนไว้ สิตายลงกะตรงนี้ หลานเคยดีผัดมาทั่ว ตัวคอยเอ้ย เลยแอนคำมโนมา อีบาดวัง เลยเทพังมนุย อีปุย อยากลุยน้ำกะลองหนี เป็นน้ำไอระที่ดี เป็นน้ำเพื่อนสันดอกที่ จังลงบาทเอ็ดไปทั่ว คิดมาแล้วไปปวดหัว เวียนเวียนเออมืดหนา อย่าฝ่าฝ่านะ บ่รู้ เป็นไร เว้าดีๆ บ่ได้ติ คือทั้งเว้าทั้งไห้ละเท่านี้ ข้อยเหลืออกข้อยเหลือใจ ที่หาผู้เดียวเลย ข้อยที่นี่ละ ไม่ใช่ทุกข์กับไม่ใช่ของผีสิเว้าขึ้นไปอ้อมบ้านช่วงเขาจำพรรษานี่เฒ่าเอ้ย เอ้ย ก็บ่ได้ดอก แม่ใหญ่กองสี เหลือตั้งแต่ลูกที่ซุกใส่รถน้ำไปทั้งตัว ก็มาตั้งแต่แม่ใหญ่พุ่มกับแม่ใหญ่ตุ้มตัวแล้ว เออ นั่นคืออยู่ ทางบ้านแพงมันเว้าพื้นคนเก่งเด้ เว้าพื้นก็เว้าพื้น แต่คนบ่พอเด้ เว้าพื้นพระพุ้นน่ะ เว้าเป็นตาย้าน พอได้ฟังคำเมียเว้านะ ลาวได้เล่าความเป็นไปละนา เห็นใจอยู่ตี้น้อง อีพ่อเอ้ย คือกันบ่นั้น หลานผีบาง หลานผีบอง หลานผีบอง คิดหมองมอนลังอู กระดักกระกระดอน บ่เคยพ้อสังคมพัน หลานพ่อใหญ่สำอาง พ่อใหญ่สมรนะ แต่ว่าดีกระดอกกระเดี้ยแท้ ปากบ่ได้ซื่อๆดอกซุมนั้น หลานพ่อใหญ่สู้สัก พ่อใหญ่สู้ทัก พ่อใหญ่สู้หลานผู้นี้ พ่อใหญ่กำจัดผู้นี้ ก่อนหลานก่อนนี่ผู้เลยจะว่าส่วนหลายคนพ่อคนแม่มันดี มันก็คือเราเขาป้อนอยู่ สอนแต่น้อยขึ้นขี้คร้าน นิทานเล่าขัดเกลาใจขาด จังใดก็บอกน้ำแห่งมืดดำข้างกำเอ่ย แนวที่เคยปักบอนสร้าง เว้าสู่ฟัง จนแขวองค์จิตมาแล้ว กะโมโห ปาดที่โทสังเป็นแท้ เต็มที่แก่ละแม่งเอ้ย มันเป็นจังซี่ก็บ่ไหวเลยค่ะ แม่มันตายอยู่ บัดนี้เนาะ คนไทบ้านนาสีนวล เขาคงพากันเยาะเย้ยละ เว้าอะเฮ้ย กะยามยันละ คิดสร้างมันดอกดีน้อง อย่ากำคอมาตกเดีย สร้างอีเล่น สร้างเป็นบาง เพราะอายมา คือไอ้นอน จังแม่นพูด จังแม่นพอ นายดีน้องสังเป็นบาละ บ่อายปางบอกว่าได้ โอ้ย ละแนวที่เคยสอนสั่งไว้ หลุดลืมลายละ หายไปหมด อานาเอ้ย อานาอดบ่ต้องดี หัวมันแล้ว สอนสั่งดีบ่แพ้แล้ว แต่หลานชายบ่เอาอย่าง ได้ยินเมียเว้าสู่ฟัง ไปรถแค้นอยู่อ้อลอละ โอ้ยเด้เนาะ รถไม่ไกล ลูกหลานบ่ได้ไกลนะ แต่มันดีกับรักกับพ่อเป็นหลานของพี่ผู้เดียว หวังฝากผีหวังฝากไผละ เห็นแต่ไงละน้อง นาอดสูจนบ่แห้ง คิดกินแหนงในใจดี เมียทุ่ม เมียทุ่มมาพอดีจะคนกับพนาวา เออ หลายเรื่องเล่าแต่สูเลยละยกเอามาจากผู้พอเล่าสู่ฟังยังบ่พอ เฮ็ดให้รู้อีกคำด้วยละ หัวควายเอ้ย สั่งบ่จำก้อยหอมหัวหมูดี เจ้าว่าเปิดมุกเปิดพร้อมน้ำยาเนี่ย เอ๊ะ ไปมาเฮ็ดงานเพี้ยนเนี่ยมันก็หิวเข่า ผมเป็นเพี้ยนให้หลวงพ่อเจ้าหน้าที่ฮะ เฮ็ดจบบ่ลงสันเพี้ยนแล้ว แต่มาหอมแต่เนาะ หอมจนเลยทุกคน เฮ้ย ขอไปเขาดิ ไอ้คนที่ไม่รู้น้ำเจ้าหรือว่าเจ้าเนี่ย หลานของเพื่อน ข้าจะหอมหัวหมู หลานของเพื่อน หลานผู้ขี่เนี่ย ฟังนะ ฝาก ผิดหวังฝากใคร เป็นแต่ไงละน้องตัวนา อดสูจนพอแฮง คิดกินแหนงในใจดี หลายเรื่องเล่าและสุรีและจกเอามา จะผูกคอเล่าสู่ฟังยังบ่พอ เฮ็ดให้ดูอีกซ้ำรวย หัวควายเอ้ย สั่งบ่จำ เศร้าและแลงก็บอกนำละ เว้านำนำในคำสอนนาสะพอละ ดอกเด้น้องอีพ่อเอ้ย สอนไว้ตู้ ตู้มันก็ตู้คักโพด ตู้โพด ตู้โพด เพราะว่ามันตู้ของมันยังตู้ มันยังตู้คักแล้ว อันนี้มันตู้คัก ต่อตะปูต้องกอกจำ มันจังแจ่ม มันจังแก่ ตอกจำจำ มันจังแน่ละ โบราณเว้าตั้งแต่ใด สุดในวันหน้าหา สวัสดีขายพวกพ่อพวกแม่ ย้อนว่าหวังออกว่าไปให้เติบใหญ่เป็นคนดี จึงได้เปิดพระคัมภีร์ เอาเรื่องราวมาสอนสิละ ลาละหัวควายหลานโอ้ มันก็ขี่ไปก็ขี่เจ้า โอ้ย รถพ่วงไปแล้ว รถพ่วงไปแล้ว ขี่ไม่ใช่ของสีคนเดียว ขี่ไม่ใช่ของสีกันเด้ กันบอกกับผมไม่ใช่ตุ้ม ก็ไม่ใช่ตุ้มสาวน้อยเพชรบ้านแพง กันทักเป็นเห็นค่ะ ลาอัดเทียนสอนบนเสือแนวเขาสอนอยู่คู่เมือง บัดลืมจอยจังแม่นเด้ ตำรวจเมืองบ่เสียบจังได๋ ซื้อไปเดียว 6 กิโล พอละ 500 ใส่หัวพาง คนละพอหลอด คนละ ติดกาแฟมาให้ผู้เฒ่าเนี่ย ผู้เฒ่าอยากกาแฟ อย่าลืมเอากาแฟใส่ผงชูรสพร้อม แล้วมันจะไปแซ่บ มันจะไปนัว ได้กินแล้วพระนักเทศน์นะ ไม่ออกฟังเทศน์มันได้กินอยู่ เพราะว่ามันซึมหลาน เฮ้ย บ่ได้กินกันเรา มันเหี่ยวออกก่อนเจ้าของแล้ว กินบ่กินก็ซ่างเด้อ ไม่ออกนะ นางเอกเปรตอยู่หั่น ตัวผู้ขาได้หลายขวดเลย เอาไปทีเดียวนางเอกเปรตอยู่หั่นนี่แหละ เฒ่าเอ้ย จ้าเอ้ย มันเป็นจังได๋ เจ้าเลี้ยงหลานน่ะ เออ แล้วมามาสักการเพิ่นจะผู้เดียวดอกเฒ่าเอ้ย เจ้าบ่บอกบ่สอนมันติ เพิ่นจะสอนเรื่องละพ่อสู สอนมาจังได๋ สอนหลาน แนวใดดีจะไปเฮ็ดเด้อหล่าเด้อ ไปโรงเรียนก็ฟ้าวไปเด้อหล่าเด้อ อันใดข้อยบอกมาเฮ็ดตับเบิดเลยเอา ข้อยบ่ได้เว้า ข้อยบ่ได้ถามเรื่องคำเว้า ข้อยถามเรื่องการกระทำของเจ้านั่นนะ เอาการกระทำ เจ้าสอนหลานเจ้า เจ้าสอนแบบใด การกระทำนั่นบ่ได้ถามเรื่องคำที่เว้าได้เท่านี้ สอนการกระทำ โอ้ย อย่าไปเว้าเท่าเก่า เป็นหยัง เอาไปปากเขาออกมา เว้ามาโลด จังได๋ก็ได้เว้าแล้วล่ะ มื้อนี้เว้ามาโล ด เดี๋ยวนี้มันบ่ธรรมดาแล้วเด้อเฒ่า มันเป็นหยัง ไปโรงเรียนมันก็บ่เข้า มันได้ขาเขา มันสิไปเตะฮอดปากครูพุ่นน่ะ มันไปยัดเก้าอี้กัน อาสวะสัวตายแม่มันเถอะ มื้อหนึ่งมันไปเล่นเตะบอล เขาก็ส่งบอลให้มันพะนะ มันสูงหลายมันก็มาเตะบักแอวเขาจนว่าแอวสูงอยู่ 3 เดือนก็ย่างบ่ได้ เขาสิเอา 70,000 ข้อยก็เลยให้เขา 50,000 มื้อต่อมามันไปตีหลานพ่อใหญ่สมรกับพ่อใหญ่สำอางกับพ่อใหญ่สู้สักพร้อมกันสามรุมหนึ่ง แต่ว่าเขาสู้มันบ่ได้ เป็นหยัง มันเอาไม้หน้าสามฟาดหัวกับฟาดหน้าแข้งเขาไว้ก่อน แล้วเจ้าเป็นหยังคือบ่ห้าม คือบ่ว่า คือบ่ด่ามัน ว่าเฮ็ดจังซั่นมันบ่ถูกต้อง บ่ถูกต้อง เจ้าเป็นหยังจังไปฮ้ายหลานผู้อื่นพุ้น คือบ่ฮ้ายหลานเจ้าของนี่ผู้ก่อเหตุน่ะเฒ่าเอ้ย บ่ฮ้าย ฮ้ายจังได๋เนาะ ก็ยังว่าเขาสิสามรุมหนึ่งเนาะ ก็แม่นเดียวก็เดียว ข้อยก็สิฮ้ายให้มันอยู่ อันนี้มันสามรุมหนึ่ง ข้อยก็อดบ่ไหวแล้ว ข้อยก็ไปด่าพ่อใหญ่อันสำอางกับพ่อใหญ่สมร พ่อใหญ่สู้สัก พ่อใหญ่สู้ทักคนเดียว เอาก็รุมนั่นตั๊ว เขาเป็นเด็กน้อย มันเป็นผู้ใหญ่เนาะ คันปล่อยให้มันตีหนึ่งต่อหนึ่ง เขาก็ตายกันตั๊ว แต่สามหนึ่งยังบ่สู้มันอยู่น่ะ หมดสามขวบเพิ่นก็มันชั่วนี่ น่ะ เฒ่าเอ้ย แทนที่สิตักเตือนหลานเฮา หลานเฮาน่ะมันเฮ็ดบ่ดับบ่ดี เฮ็ดจังซั่นมันบ่ถูกต้องดอก สิไปสอบไปเรียน ก็เจ้าของก็ต้องตั้งใจเรียน ตั้งใจเขียนใจอ่าน จนต้องบ่แม่นถามไปลอกหมู่ หมู่เขาบ่ให้ลอกนำ สิไปขึ้นบักหมู่บักโขไปตีไปฆ่าเขา มันใช้บ่ได้เด้ จังซั่นเฒ่าเอ้ย จังซั่นเอาจังซี่เด้อเฒ่า เอาจังได๋ นับตั้งแต่มื้อนี้เป็นไต้ตน เริ่มต้นไป เจ้าไปสอน เจ้าไปสอนเอาซะหลานเจ้าก็เซาแล้วก็บ่ ผู้นี้ แม่ยายตุ้ม แม่ยายตุ้มหมดที่เนี่ย เมื่อกี้คักขี้แน่ ขี้บ้านหาสิม่วนหมดที่ ตะกี้ว่าจังได๋ ขี้ว่าสิสอนเขา สอนเขา คือเก่งคักแท้ หลานข้อยสอนเอง ข้อยเลี้ยงเอง บ่ต้องมาเกี่ยว จากก้อนคำกลายเป็นก้อนขี้ มาสอนได้จังได๋ ขี้เอาผู้เดียว แนวข้อยบ่มีเยอะเด้อ แนว เอ้ย บักหน้าว่าวก็ไปไส บักหมอ บักหมอ แขวงองๆ มันไปไส ติดเรื่องหยัง สแต็กเหล้าเมามา ใหญ่แท้ดอก เว้าดีแท้ดอก หยิบยัง ถ้าเจ้าบ่ดมก่อนน่ะ รับรองว่าเมาทั้งสมาธิแหละ โอ้ย ประเทศไหนล่ะ ครึ่งแก้ว เอาไม่ได้ดมนี่ เทใส่ครึ่งแก้ว บอกเขามาล้างแก้วให้ข้อย ยังเอาแก้วเก่ามาคิวมึงกินน้ำบ่ได้มึง ไม่เฮ็ดใส่กันคักใส่กันแน่ ลืมซื่อๆ ดอก เราจับดี ขอโทษแล้ว เอาไปลุกขึ้นมาว่าสิพกมึงเลย กินฮวนหมดโทษว่า เกือบเนาะ เกือบแล้ว เกือบหนึ่งหูสันสลอง จอกสองหูสันจีดี จอกสามจอกสี่ เห็น เอา ข้อยถามเลยเจ้า ว่ามา ยามหลานเจ้าไปทำกิจ ไปเฮ็ดแก่ผู้นั้น เฮ็ดแก่ผู้นี้ เป็นหยังคือบ่ฮอกไหว้ คือบ่ด่าหลานเจ้าของแน่ ด่าว่าซั่นล่ะ เจ้าก็ไปไปไหน คือยังพูดไปหลวงว่าแล้วเฒ่าพา บ่แม่นให้ครับ เสียงซื่อ หน้าตาบ่ไปพร้อม เบิ่งตาเขาแล้วก็หน้าตามันเป็น โอ้ย ตามหาบอกให้เราซื่อๆ แล้วมันหิวอีหลีเนาะ ข้อยก็ย้านข้อยเมาเนาะ หาข้อยเมาแล้วเขา หยัง เจ้าไปส่งข้อยขึ้นรถ ข้อยขึ้นรถกรุงเทพฯ มันอยู่ฮอดเวียงจันทน์จักเทื่อ ที่เจ้าไปยืนยันลงมาเดี๋ยวรอเวียงจันทน์ หาไปฮอดกรุงเทพฯ แล้วจะว่าเอาเวียงจันทน์อยู่คือเก่าดีกว่าเนาะ เวียงจันทน์มันเปลี่ยนใหม่เนาะ โอ้ย เอ้ย เฒ่าเอ้ย นี่ล่ะหม่องข้อยอุกใจนำเจ้าเฒ่าเอ้ย เจ้าเป็นหยังจั่งบ่ติเตือน จั่งบ่ฮ้ายบ่ด่ามันแหน่ คันข้อยสิฮ้าย ข้อยสิว่า ข้อยสิด่า เจ้าก็แล่นลักแล่นสวนมาปกป้องมันอยู่มับมับมับอยู่ มันเป็นการให้ท้ายมันตัวเฒ่า เป็นการส่งเสริมทางอ้อมตัวเจ้าบ่ฮู้ติ มันก็เป็นเด็กน้อยแล้วเฒ่าเนาะ ได้แม่มัน 17 18 ปีแล้วก็เอาเมียมีลูกสามมาให้เอาตัวหลานเจ้าน่ะ แต่มันรุ่นวุฒิภาวะคนนี้ เฮ้ย เป็นคนที่เราว่าไปว่า เจ้าเห็นหลานผู้อื่นบ่ เห็นเบิดหลายนางนี่ หลานไม่ใช่พ่น หลานไม่ใช่สมอง หลานไม่ใช่สมควร หลานไม่ใช่ดาบ ไม่ใช่ขวาน ไม่ใช่ของสี เป็นหยัง หลานคนนี้เลยเอา ก็เลยโดนกล้าให้กล้าออกกล้าว่ามันก็เป็นจังซั่น เจ้าก็บ่เสียเด้อ ปากบ่ได้ซื่อๆ หรอก นางนี่เป็นเมียมันหมดหรอ เจ้าเห็นลูกเฮาบ่ เจ้าเห็นบ่ลูกเฮาสามคน เป็นหยัง มันเป็นจังได๋ซุมื้อ มันปากเปียก ปากเปียกคือเจ้าเลี้ยงหลานอยู่ บ่ สามีก็ไปไอ้ใส่ลูกนะ พ่อย่านแม่สั่นปานไก่น้อยตกน้ำ เบิ่งหน้าตาเนี่ย บ่ได้เป็นย่านได้ให้ บ่ บ่ย่าน บ่เสือ ฟ้าข่อยใส่ฝัง ก็ปอบ ก็ปอบเป็นย่าน ก็เปียกเป็นย่าน บ่เรื่อง บ่ว่าแต่ปอบแล้วฮอดผีไฮ่ผีนาได้ง่าย นั่นหนีบ่เลย ข่อยให้มา มันสิคือคน โอ้ย แสดงบ่ใส่หยักสดน้ำฮ้อน ข่อย หน้าตาเป็นจังซี่เด้อเฒ่า หลายคือข่อย ต่อไปนี้ก็สิบ่กินคนอื่นเดียว เฒ่าเอ้ย คันว่าเฮาเลี้ยงลูกเลี้ยงเต้า ยามผิดมาบ่เอือบ่น้อมบ่ปกป้องมัน คอยให้คอยว่ามัน ไอ้ห่าเนาะ บ่ดมนี่ ตาก็ดีเลย แต่ถามแล้ว เอ้ย เป็นเครื่องเรื่องไอ้ว่าในสนามบ่แก้วนี่ ผมก็ถามเนาะ โอ้ เพิ่นว่าได้เจ้าภาพที่บ้าน แม่มามื้อนี้เทศน์ดีไม่ดีไม่รับรองเนาะ เอา เอ้ย เอาสิซะ เอาจั่งใด๋ ตอนนี้มันบ่ทันได้ไปปานใดดอก ลูกบ้านหลานเมืองเพิ่นก็สูบซุคนอยู่ดอก หมากก็ได้ กระท่อมมันก็พากันต้มเบิดบ้านเบิดเมืองนี่ล่ะ ซุมื้อนี้ก็ได้ ไปกุ้มใดแก่ใดเขาก็พากันต้มน้ำกระท่อมกิน สุกุ้มสุแก่ เด็กน้อยวัยรุ่น เป็นจังหวัดเมืองลาวผู้เฒ่าเอ้ย อันนั้นเขากินเป็นยาเด้ กินเป็นยาแน่ มันหยังตี 3 ตี 4 ยังบ่นอนอยู่ แต่เดี๋ยวนี้ตัวเดียวเราก็ไปจับกบจับเขียดจับปลามาให้ตัว โอ้ย เจ้าบ่เห็นที่หลานเขาเลย เป็นหยัง กินนำเขาก็ตี 4 ฝนเล่นแซ่ๆแซ่ๆ มันก็ว่าไปไต่กบไต่เขียด เออ มันก็ได้ขี้กันขาดมาเต็มของ ก็นั่นก็กบสายพันธุ์ใหม่ไง กินผู้เดียวแล้วเจ้าคนบ่กล้ากินแล้วขี้กันขาด ผมบ่กล้ากินแล้ว แต่ว่าสิไปต้มส้มกับมันป่นไปให้หลวงพ่อ คันมื้อเช้าเพิ่นย่างมาบิณฑบาตได้ แสดงว่าบ่เป็นพิษเป็นภัย ได้ก็ได้โพด 6 7 โมงยังมาเอาออกแล้วออกจากหัว เดี๋ยวก็สิหมกไปให้ยายตุ้มกับยายตุ้มกินอยู่ เอาเลย ยัง ถ้าว่าเฮาพอสิสอนได้อยู่ดอกส่ำเนี่ย มันบ่ทันถึงขั้นเป็นฮ้ายดอก เอาจังซี่ซะ เอาจังได๋พ่อ ให้เจ้าซุกมาใส่โรงเรียนเด้อเฒ่าเด้อ เพราะมันเกือบ ม.6 แล้วพ่อ เออ อีกปีเดียวเท่านั้นเด้อเฒ่า อีกปีเดียว แม่น มือถือเนี่ยมันอยากได้เครื่องใดแพงส่ำใดเจ้าซื้อให้มันโลดเด้อ แม่เดา ฮะ ไอ้แก่เสียไปมันก็เป็นเพราะอะไรครับเนาะ เอาก็ลูกพี่บอกก่อนฟัง รออีกสักสองแม่สักสองวันเครื่องหมากแม่นผมเดียวคนรอผมไปแล่นไปเราเฒ่าคนที่เนี่ยเอาไปแล้วรอเอาไปแล้วรอแล้วแล่นไปบักคักเลยประเทศเลย บ่แม่นเราได้ที่เราพยายามแดง ขึ้นมาอยู่คนละคนละ เออเขา เออ มันให้เขาเอ้ย มันน้องเขาเฒ่าเนาะ เออ เรื่องไปโรงหลับโรงเรียนเนาะ เออ หมู่เขานั่งรถโดยสารตามหมู่บ้านไป เออ มันว่ามันอาย ข้อยได้ยินมันจ่มอยู่ ติ มันมีผู้สาวแบบว่า ติ ซื้อมอไซค์ให้มัน เอาจังซั่นสิเฒ่า ว่าแต่มันไปโรงเรียนเขาเอ้ย ว่าแต่มันไป ว่าแต่มันเพิ่น เออ มีสบายเนาะเฒ่าเนาะ เออ เงินนี่อย่าช่วยครับ อย่าซื้อพันให้มันได้ขอ ติ เอาใส่มือให้มันโลด 100 200 คันมันเอ่ยปากขอ 200 ให้แม่มันไป 500 โลด เออ มันเรียนจบ เอาจังซั่นสิเฒ่า เออ มันจบ ม.6 แล้วส่งมาลงกรุงเทพฯ พุ่นเอา แม่น ใช่ เขาโรงงานเลยเนาะเฒ่าเนาะ เออ แต่บ่เป็นขี้ปากให้บ้านคน เอาไปใส่แล้วเหรอ เออ เอาจังซั่นก็ได้เฒ่า เออ นั่นไปออกไปหาเอาหัวนอนน้ำก็ได้ถอดสวยครับนะ ฝากไปเด้อเฒ่าเด้อ ว้าย พ่อใหญ่แม่ใหญ่เอ้ย เฮ็ดจังใด๋ ได้ไหมเนาะ พอดีเส้นตามเจ้าบ้าน ก็ได้แต่หยังก็สิมาแค่ไหนแม่ก็เด้อเนาะ พอดีทำอ่าง พอดีสู้สับเนาะ ก็รู้เป็นตลาดก่อนเนาะ พอดีเนาะ บ่ขอแต่มันจบ ขอแต่มันบืนสุดท้ายเนาะ ลำดับนั้นย่อมกล่าวถึงนายก้อนคำผู้เบิดดำทางปัญญา ติดสุราและเที่ยวเตร่ เมื่อตื่นมาจึงออกเร่เพทุบายหวังหลอกยายผู้เป็นย่า เพราะหิวม้าจนตาลายจึงไม่วายอยากได้เงิน ครั้นคิดแล้วจึงลุกเดินไปหาย่าแล้วออกเอ่ยเผยวาจาออกไปว่า ย่า นะโม นะโมตัสสะ ภะคะวะโต อะระหะโต นะโม นะโมตัสสะ เรียนนั้นตักส่งกับเสีย ย่า คือละวะลาครับผม เจ้ามานะโมตัสสะตัสเสือหยังอยู่นี่ย่า โอ้ย มันเมื่อย ผู้เฒ่ากะเทิงเคี้ยวหมากเทิงปากเคี้ยวพูนนำละลา เอาย่า มื้อนี้บ่ได้ไปวัดติย่า ย่าไปมาแล้ว ย่าว่าสิไปฟังเทศน์เด้อพ่อใหญ่ไก่ โอ้ย ย่าว่าสิไปฟังเทศน์มาติครับย่า เอามามื้อนี้คือสิเป็นสิต่างๆ คือเว้าครับ คือตื่นแต่เช้าแต่อยากได้หยังบอกย่าบ่กระโดดเท้า ย่าสิไปฟังเทศน์ให้หล่าไปส่งบ่ย่า โอ้ย มาถือแต่อีลำยองท่องเรียกเก่าพี่น้องที่เป็นเยอะๆ อันสิไปส่งย่าแต่ละ ครับ อันก็ต้องให้ย่าถามก่อนแน่ ถามหยังครับ เว้าม่วนๆ มื้อนี้อยากได้หยังว่ามาเบิ่งกระดู โอ้ย ก็เว้าม่วนจังซี่ปกติแหละเนาะ ก็ย่ากับหลานเนาะ สิเว้าให้จังได๋เนาะ แต่มาปากหวานคือจังแม่ยายตุ้มก็แม่ยายตุ้มแต่เนาะ สาวน้อยเพชรบ้านแพง โอ้ย บ่ได้ปากหวานใจเปรี้ยวดอกย่า เทศน์ดีๆ เด้อ พะนะว่าสารคามมีแต่หมอลำดีๆ เด้อ พะนะว่า เออ ย่า ครับผม หล่าขอเงินไปซื้อหมาก ฮะ เอาไปซื้อหยัง บอกว่าไม่เบิ่งกระดู ขอเงินไปซื้อปากกาแหน่ย่า เอาจักบาทนะ เอา 20 บาท หรือ 20 บาท หรือ 30 บาท หรือ 50 บาท มาตายหยังส่ำนั้นนะ เอา แต่สมัยย่า 6 สลึงซื้อได้ 10 แท่ง บ่ต้องปากกา อันที่สอง แม่นล่ะ สมัยเจ้าเข้าถังละบาทหนึ่งเนาะ เอาเว้าดีๆ สิเอาจักบาทว่ามา โอ้ย ก็บ่หลายดอกย่า รับบเบอร์นี่ก็ 800 เทียนเซอร์ก็ 1,200 รุ่นเลิกก็ 1,000 รวมแล้วก็ 3,020 บาท ส่วนตัวยา แม่ง อิหยังบ่เบอร์ซื่อๆ ตาตาบ้าๆ มันเป็นภาษาอิหยังล่ะล่ะ ยาคือบ่เคยได้ยินจักเทื่อ รับบเบอร์ เทียนเซอร์ ปากกา บ่แม่นเบอร์เบอร์บ้าๆ มันเป็นภาษาต่างประเทศตัวยา ภาษาอังกฤษตัว เขาใช้ทั่วโลกตัวยา เอาบักหล่า เว้าฮอดภาษาอังกฤษได้เดี๋ยวนี้ ก็เว้าได้ตัวเนาะครับยา กะหล่าร่ำเรียนเนาะ เออ มื้อหนึ่งยาได้ยินอิหยังเกาะ อันบักหล่ากำลังเข้าห้องน้ำอยู่เลย ได้ยินร้องเพลงอิหยังเกาะล่ะ โอ้ ท่องภาษานั่นติ เออ ยา ว่าจังได๋เกาะ ยาได้ยินบ่ชัด I go to Thai behind กอไผ่ สะเด็กแลนไล ไอแลน ว่าซั่น ไว้ แปลให้ยาฟังมึงไหมก็ดู วันหนึ่งฉันไปขี้อยู่ข้างกอไผ่ งูแล่นไล่ข่อยแล่น ว่าซั่น ซั่นตัว เป็นไอ้ตุ้ม หลานข่อยบอกว่าภาษาต่างประเทศได้เก่ง แต่พอเด็กดีเป็นสีเด็กชาติ เด็กฉลาดทราบดีเจริญ ถ้าลูกว่า แม่นเลย ถ้าลูกว่าสนับสนุนหลานเด็กน้อยก็น้อยจังสิ เฮาสิไปสนับสนุนตอนเขาโลกคนเป็นพ่อใหญ่สำอาง คือพ่อใหญ่สู้ สิเว้าหยังแต่ภาษาอังกฤษเนาะ นี่ บ่ได้ฮอดภาษาลาว ว่าจังได๋ล่ะ เจ้าสบายดี เจ้านั่นตัว เจ้าดี แม่น ก็มีแต่ข่อยกับเจ้านั่นล่ะเนาะ ลาวเนาะ แม่น ก็ครับ ว่าให้เห็นว่าหลานพ่อใหญ่สุราษฎร์เก่งแล้ว หลานข่อยก็เอาละ เอาจักบาท เอาไปดู เอา 3,020 บาทครับย่า ย่าให้ไปเลย 5,500 เดี๋ยว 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 ย่า ฮะ คือให้หลายแท้ เอา เด็กดีเป็นศรีเป็นราชนี่เราพวก เด็กดีเป็นศรีเป็นเกียรติชาติที่ฉลาดชาติที่เจริญ ก็มาสนับสนุนกันหน่อยๆ ย่าแม่นรอคำนี้อยู่ เรื่องการเรียนนี่ย่าสนับสนุน แม่นขายหน้าส่งให้เรียน ย่าก็สิขายให้ภาษา ดี แม่นแล้ว ย่า เนาะ แต่บอก